ദൈവവചന പഠനത്തിനായിട്ടാണ് നാം ചെലവഴിക്കുന്നത്. தொடர்ந்து சில வகுப்புகளை தேவனுடைய வசனத்தை கற்றுக்கொள்கிறதற்காக நாம் செலவழிக்க இருக்கின்றோம். ദൈവമക്കൾ, നാം ഈ ലോകത്തിൽ ജീവിക്കുമ്പോൾ പ്രധാനമായിട്ട് നമ്മുടെ ഇടപാടുകൾ നടക്കുന്ന 3 മേഖലകളാണ് നമുക്ക് കാണാൻ കഴിയുന്നത്. தேவனுடைய பிள்ளைகளாகிய நாம் இந்த பூமியிலே வாழும் பொழுது நம்முடைய இடைவிடுதல் 3 நிலைகளிலே காணப்படுகின்றது. നാം ജീവിക്കുന്നു, പ്രവർത്തിക്കുന്നു, വിവിധ ശുശ്രൂഷകളിൽ ഏർപ്പെടുന്നു. நாம் வாழுகின்றோம், செயல்படுகிறோம், பல்வேறு விதமான ஊழியங்களிலே ஈடுபடுகின்றோம். ഇതെല്ലാം ചെയ്യുന്നത് 3 മേഖലകളിൽ നിന്നുകൊണ്ടാണ്. இவைகளெல்லாம் 3 நிலைகளில் நின்று நாம் செய்து கொண்டிருக்கிறோம். അതിലൊന്ന് കുടുംബത്തിലാണ്, அதிலே 1 குடும்பத்திலே, 2 സഭയിലാണ്, 2வதாக சபையிலே, 3 നാം ജീവിക്കുന്ന സമൂഹത്തിലാണ്, 3வதாக நாம் வாழ்ந்து கொண்டிருக்கிற സമുദായത്തിലെ. അതുകൊണ്ട് നമുക്ക് ദൈവവചനത്തിൽ തന്നിട്ടുള്ള ഉപദേശങ്ങളൊക്കെ ഈ 3 മേഖലകളിൽ നാം പ്രമാണിക്കേണ്ട ഉപദേശങ്ങളാണ്. ஆகவே தேவனுடைய வசனத்திலே நமக்கு கொடுக்கப்பட்டிருக்கிறதான போதனைகள் எல்லாம் இந்த 3 நிலைகளிலும் நாம் கைக்கொள்ள வேண்டியவைகளாக இருக்கின்றது. കുടുംബം, സഭ, സമൂഹം. കുടുംബം, സഭை, സമുദായം. അതിൽ കുടുംബത്തോട് ബന്ധപ്പെട്ടുള്ള പ്രധാനപ്പെട്ട ഉപദേശ വിഷയങ്ങളാണ് കർത്താവിൻ്റെ ദാസൻ തൻ്റെ ക്ലാസ്സുകളിലൂടെ എടുത്തുകൊണ്ടിരിക്കുന്നത്. അതിലെ കുടുംബത്തോടുള്ളതാണ് தொடர்புடையதான காரியங்களை கர்த்தருடைய மனிதர் நம்மோடு கூட தன்னுடைய வகுப்பிலே பகிர்ந்து கொண்டு வருகிறார். ദൈവസഭയെ സംബന്ധിച്ചുള്ള ഉപദേശങ്ങളും നാം പ്രാവർത്തികമാക്കേണ്ട വിഷയങ്ങളുമാണ് നാം ഒന്നിച്ച് തുടർന്നുള്ള ചില ക്ലാസ്സുകൾ ചെലവഴിക്കുന്നത്. தேவனுடைய சபையை குறித்ததான உபதேசங்களும் அவைகளை நாம் நடைமுறைப்படுத்த வேண்டிய காரியங்களையும் நாம் இந்த வகுப்புகளிலே சிந்திக்க இருக்கின்றோம். ഈ 3 മേഖലകളെയും ഒരുമിച്ച് പറഞ്ഞിട്ടുള്ള ഒരു പ്രത്യേക വേദഭാഗമുണ്ട്. இந்த 3 നിലകളെയും அல்லது പകുതികളെയും ഒന്നായി சொல்லி இருக்கக்கூடிய ஒரு வேத பகுதி உண்டு. മത്തായി സുവിശേഷം 5-ാം അധ്യായത്തിന്റെ 14, 15, 16 വാക്യങ്ങൾ. மத்தேயு சுவிசேஷம் 5ஆம் அதிகாரம் அதனுடைய 14, 15, 16 വാക്യങ്ങൾ. നിങ്ങൾ ലോകത്തിന്റെ വെളിച്ചമാകുന്നു. മലമേലിരിക്കുന്ന പട്ടണം മറഞ്ഞിരിപ്പാൻ പാടില്ല. വിളക്ക് കത്തിച്ച് പറയിൻ കീഴല്ല തണ്ടിന്മേലത്ര വയ്ക്കുന്നത്. അപ്പോൾ അത് വീട്ടിലുള്ള എല്ലാവർക്കും പ്രകാശിക്കുന്നു. അങ്ങനെ തന്നെ മനുഷ്യർ നിങ്ങളുടെ നല്ല പ്രവൃത്തികളെ കണ്ട് സ്വർഗസ്ഥനായ നിങ്ങളുടെ പിതാവിനെ മഹത്വപ്പെടുത്തേണ്ടതിന് നിങ്ങളുടെ വെളിച്ചം അവരുടെ മുമ്പിൽ പ്രകാശിക്കട്ടെ. நீங்கள் உலகத்துக்கு வெளிச்சமாய் இருக்கிறீர்கள். மலையின் மேல் இருக்கிற பட்டணம் மறைந்திருக்க மாட்டாது. விளக்கை கொளுத்தி மரக்காலால் மூடி வையாமல் விளக்கு தண்டின் மேல் வைப்பார்கள். அப்பொழுது அது வீட்டிலுள்ள யாவருக்கும் வெளிச்சம் கொடுக்கும். இவ்விதமாய் மனுஷர் உங்கள் நற்கிரியைகளை கண்டு பரலோகத்தில் இருக்கிற உங்கள் பிதாவை மகிமைப்படுத்தும்படி உங்கள் வெளிச்சம் அவர்களுக்கு முன்பாக பிரகாசிக்க கடவது. മത്തായി സുവിശേഷം 5-ാം അധ്യായമൊക്കെ വളരെ പ്രശസ്തമായ നമ്മുടെ കർത്താവിൻ്റെ ഗിരിപ്രഭാഷണത്തിൻ്റെ ഭാഗമാണ്. மத்தேயு சுவிசேஷம் 5ஆம் அதிகாரம் நம்முடைய ஆண்டவராகிய இயேசு கிறிஸ்துவினுடைய பிரசித்தி பெற்றதான மலை பிரசங்கமாக இருக்கிறது. തൻ്റെ ശിഷ്യന്മാരോട് പ്രത്യേകമായിട്ട് പറയുന്ന ചില വാക്കുകളാണ് தன்னுடைய சீஷரிடத்திலே விசேஷமாய் சொல்லக்கூடியதான சில வார்த்தைகள் தான் നമ്മളിപ്പോൾ വായിച്ച ആ വാക്യങ്ങളിൽ കാണുന്നത്. நாம் இப்பொழுது வாசித்து இந்த வேத வாக்கியங்களிலே காணப்படுகிறது. അവിടെ നിങ്ങൾക്ക് വീട്ടിലുള്ള എല്ലാവർക്കും പ്രകാശിക്കാം എന്നൊരു വാക്ക് കാണുന്നുണ്ട്. அங்கே நாம் வாசிக்கும் பொழுது அது வீட்டிலுள்ள யாவருக்கும் வெளிச்சம் கொடுக்கும் என்கிற ஒரு வார்த்தையை வாசிக்கிறோம். അപ്പം വീടിനോട് ബന്ധപ്പെട്ട് അല്ലെങ്കിൽ കുടുംബത്തോട് ബന്ധപ്പെട്ട് എന്തായിരിക്കണം എന്നൊരു സൂചനയാണ് അവിടെ തരുന്നത്. அப்படி என்றால் வீட்டிலே அல்லது குடும்பத்தோடு உள்ளதான நிலையிலே எப்படி இருக்க வேண்டும் என்கிற சுட்டி காண்பித்தல் அங்கே சொல்லப்பட்டிருக்கிறது. ആ ഭാഗം നാം വായിച്ചു തുടങ്ങിയത് ലോകത്തിന്റെ വെളിച്ചമാകുന്നു എന്നാണ്. நாம் இந்த வேத பகுதியை வாசிக்க ஆரம்பித்த பொழுது நீங்கள் உலகத்துக்கு வெளிச்சமாய் இருக்கிறீர்கள் என்று. അപ്പോൾ ലോകത്തിൽ, സമൂഹത്തിൽ നമ്മൾ എങ്ങനെ ആയിരിക്കണം എന്നാണ് അവിടെ പറയുന്നത്. அப்படி என்றால் இந்த உலகத்திலே அல்லது சமுதாயத்திலே நாம் எப்படி இருக்க வேண்டும் என்கிற காரியம் இங்கே சொல்லப்பட்டிருக்கிறது. അപ്പം കുടുംബത്തോട്, സമൂഹത്തോട് ബന്ധപ്പെട്ടുള്ള കാര്യങ്ങൾ അവിടെ പറയുന്നു. ஆகவே சமுதாயத்தோடு தொடர்புடையதான காரியங்கள் சொல்லப்பட்டிருக்கிறது. പെട്ടെന്നത് വായിക്കുമ്പോൾ ഒരു സംശയം തോന്നാം, സഭയോട് ബന്ധപ്പെട്ടപ്പോൾ അവിടെ എന്താ പറഞ്ഞിട്ടുള്ളത് എന്ന്. உடனே நாம் வாசிக்கும் பொழுது ஒரு நமக்கு சந்தேகம் ஏற்படலாம். சபையோடுள்ளதான தொடர்பிலே அங்கே என்ன சொல்லப்பட்டிருக்கிறது என்கிற கேள்வி எழும்பலாம். അതും 15-ാമത്തെ വാക്യത്തിൽ പറഞ്ഞിട്ടുണ്ട്. அதுவும் 15வது വചനത്തിலே சொல்லப்பட்டிருக்கிறது. വിളക്ക് കത്തിച്ച് പറയിൻ കീഴല്ല തണ്ടിന്മേലത്രേ വെക്കുന്നത്. വിളക്കை കൊളുത്തി മരക്കാലാൽ മൂടി வையாமல் விளக்கு தண்டின் மேல் வைப்பார்கள். അവിടെ സഭ എന്നൊന്നും നമ്മൾ വായിക്കുന്നില്ല. இங்கே சபை என்கிற வார்த்தை ஒன்று வாசிக்கவில்லை. പക്ഷേ ഒരു
കൊളുത്തപ്പെട്ട അല്ലെങ്കിൽ കത്തിയ വിളക്കിനെ കുറിച്ച് വായിക്കുന്നുണ്ട്. ஆனால் அங்கே எரிகின்றதான ஒரு விளக்கை குறித்து நாம் இங்கே வாசிக்கின்றோம். വിളക്ക് എന്ന വാക്ക് നമ്മെ സൂചിപ്പിക്കാനാണ് തിരുവെഴുത്തിൽ ഉപയോഗിച്ചിട്ടുള്ളത്. விளக்கு என்கிறதான வார்த்தை நம்மை சுட்டி காண்பிக்கும்படியாக தேவனுடைய வசனத்திலே சொல்லப்பட்டிருக்கிறது. കാരണം യോഹന്നാൻ സ്നാപകനെ കുറിച്ച് പറയുമ്പോൾ പറയുന്നുണ്ട് അവൻ ജ്വലിച്ചു പ്രകാശിക്കുന്ന വിളക്കായിരുന്നു എന്ന്. കാരണം யோவான் ஸ்நானகனை குறித்து வேதத்திலே வாசிக்கும் பொழுது அவன் எரிந்து பிரகாசிக்கிற விளக்காயிருந்தான் என்று வேதத்திலே வாசிக்கிறோம். യേശു ക്രിസ്തുവിനു വേണ്ടി പ്രകാശിച്ച ഒരു വിളക്ക് എന്നാണ് യോഹന്നാൻ സ്നാപകനെ നാം വായിക്കുന്നത്. യേശു ക്രിസ്തുവുക്കാக എരിந்து പ്രകാശിച്ച ഒരു വിളക്ക് എന്നതാണ് അവനെ കുറിച്ച് നാം വാസിക്കുന്നു. നമ്മൾ ഇവിടെ വായിച്ച ഈ വേദഭാഗത്ത് നമ്മെ കുറിച്ച് അല്ലെ ക്രിസ്തു ശിഷ്യന്മാരെ കുറിച്ച് പറയുകയാണ്. ഇங்கே നാം വാസിച്ച വേദപகுதியிலே നമ്മை குறித்து அல்லது கிறிஸ்துவின் சீஷர்களை குறித்து விதமாய் சொல்லப்பட்டிருக்கிறது. നിങ്ങൾ കത്തിയ വിളക്കുകളാണ്. நீங்கள் எல்லாம் கொளுத்தப்பட்ட விளக்குகளாக இருக்கிறீர்கள். അതിന്റെ അർത്ഥം എങ്ങനെയാണ്? அதனுடைய அர்த்தம் இதுதான். ഒരു വിളക്ക് എന്ന് പറഞ്ഞാൽ അതിൽ തന്നെ വെളിച്ചമില്ല. ഒരു വിളക്ക് എന്ന് சொன்னால் അതിൽ தானே വെളിച്ചം கிடையாது. എന്നാൽ യഥാർത്ഥ വെളിച്ചം നമ്മിൽ വന്നു കഴിഞ്ഞപ്പോൾ, ஆனால் உண்மையான வெளிச்சம் நம்மிலே வந்தடையும் போது ഈ വിളക്കുകൾ ഓരോന്നും കത്തി. இந்த விளக்குகள் ஒவ்வொன்றும் கொளுத்தப்படுகிறது. നമ്മൾ രക്ഷിക്കപ്പെട്ടു, നമ്മൾ ദൈവമക്കളായി, അതാണ് അതിന്റെ അർത്ഥം. നാം രക്ഷിക്കപ്പെട്ടോം, നാം ദേവനുடைய பிள்ளைகளானோம், அதுதான் அதனுடைய அர்த்தம். അപ്പൊ രക്ഷിക്കപ്പെട്ട ദൈവമക്കളെ കൊളുത്തപ്പെട്ട വിളക്കുകൾ എന്ന് തിരുവെഴുത്തിൽ വിശേഷിപ്പിച്ചിട്ടുണ്ട്. அப்படி என்றால் രക്ഷിക്കപ്പെട്ടதான தேவனுடைய பிள்ளைகளை கொளுத்தப்பட்ட விளக்குகள் என்று வேதவசனம் சொல்லுகிறது. അങ്ങനെയുള്ള വിളക്കുകൾ എവിടെ കാണണമെന്ന് ഈ ഭാഗത്ത് പറയുന്നുണ്ട്. அப்படிப்பட்டதான விளக்குகள் எங்கே இருக்க வேண்டும் என்று இந்த வேத பகுதியிலே வாசிக்கிறோம். ഇവിടെ നാം ഇപ്രകാരമാണ് വായിക്കുന്നത്. നാം ഇവിധமாக அங்கே நாம் வாசிக்கிறோம். വിളക്ക് കൊളുത്തിച്ച് അല്ലെങ്കിൽ വിളക്ക് കത്തിച്ച് പറയൻ കീഴിൽ വെക്കരുത്. அங்கே விளக்கை கொளுத்தி மரக்காலால் மூடி வைக்க கூடாது. മറ്റ് സുവിശേഷങ്ങളിലും ഇതേ കാര്യം നമ്മൾ വായിക്കുന്നുണ്ട്. மற்ற சுவிசேஷங்களும் இதே காரியம் வாசிக்கின்றோம். അവിടെ നാം ഇങ്ങനെ വായിക്കുന്നു, அங்கே இவ்விதமாய் வாசிக்கிறோம். വിളക്ക് കത്തിച്ചിട്ട് പാത്രത്തിന്റെ കീഴിൽ വെക്കരുത്. விளக்கை கொளுத்தி பாத்திரத்தின் கீழே வைக்க கூடாது. വിളക്ക് കത്തിച്ച് കട്ടിലിന്റെ കീഴിൽ വെക്കരുത്. விளக்கை கொளுத்தி கட்டிலின் கீழே வைக்க கூடாது. ഇങ്ങനെ പല നിലകളിൽ അത് സൂചിപ്പിച്ചിട്ടുണ്ട്. இவ்விதமாக பல நிலைகளிலே அது சுட்டி காண்பிக்கப்பட்டிருக்கிறது. എന്നാൽ അവിടെ എല്ലാം പറയുന്ന ഒരു കാര്യമുണ്ട്. ஆனால் அங்கே எல்லாம் சொல்லப்பட்டிருக்கிற ஒரு விஷயம் இருக்கிறது. കത്തിയ വിളക്ക് എവിടെ കാണണമെന്ന് പറയുന്നുണ്ട്. கொளுத்தப்பட்டதான விளக்கு எங்கே வைக்கப்பட வேண்டும் என்று. തണ്ടിന്മേലാണ് വെക്കേണ്ടത്. விளக்கு தண்டின் மேலே அது வைக்க வேண்டும். അത് എന്തിനെയാ സൂചിപ്പിക്കുന്നത്? அது எதை நமக்கு சுட்டி காண்பிக்கிறது? വെളിപ്പാട് പുസ്തകം 1-ാം അധ്യായത്തിന്റെ 13-ാം വാക്യത്തിലേക്ക് ഒന്ന് വരാം. வெளிப்படுத்தின விசேஷம் அதனுடைய 1-ஆம் அதிகாரத்தினுடைய 13-ஆம் வசனத்துக்கு நேராக நாம் கடந்து வருவோம். അവിടെ യോഹന്നാൻ യേശുക്രിസ്തുവിന്റെ മഹത്വം കാണുന്ന ഒരു രംഗമാണ്. அங்கே யோவான் இயேசு கிறிஸ்துவுடைய மகிமையை காணக்கூடியதான ஒரு காரியம். അവിടെ ഇപ്രകാരമാണ് കാണുന്നത്. அங்கே இவ்விதமாக நாம் வாசிக்கின்றோம். 7 പൊൻനിലവിളക്കുകളും 7 കുത്തുവിളക്കുകളിൻ മധ്യയിലെ ആ നിലവിളക്കുകളുടെ നടുവിൽ നിലയങ്കി ധരിച്ചു മാറത്തു പൊൻകച്ച കെട്ടിയവനായ മനുഷ്യപുത്രൻ. அந்த குத்துவிளக்குகள் மத்தியிலே நிலையங்கி தரித்து மார்பருகே பொற்கச்சை கட்டி இருக்கக்கூடிய மனுஷகுமாரனுக்கு ஒப்பானவர். അവിടെ 7 പൊൻനിലവിളക്കുകളുടെ നടുവിൽ എന്നാണ് നമ്മൾ വായിക്കുന്നത്. அங்கே 7 குத்துவிளக்குகளின் மத்தியிலே என்று நாம் வாசிக்கின்றோம். പക്ഷെ നമ്മുടെ മലയാള തമിഴ് പരിഭാഷകളിൽ ഇല്ലാത്ത ഒരു പദം ഇംഗ്ലീഷിൽ ശ്രദ്ധിച്ചാൽ അറിയാം. ஆனால் நம்முடைய தமிழ் மலையாள மொழிபெயர்ப்பிலே இல்லாத ஒரு வார்த்தையை ஆங்கில மொழிபெயர்ப்பில் நாம் காண முடியும். 7 പൊൻനിലവിളക്കുകളുടെ നടുവിൽ എന്നല്ല, 7 കുത്തുവിളക്കുകളിൻ മത്തിയിൽ എന്നല്ല, 7 പൊൻനിലവിളക്ക് തണ്ടുകളുടെ നടുവിൽ എന്നാണ് അവിടെ നാം വായിക്കുന്നത്. 7 പൊൻ കുത്തുവിളക്ക് തണ്ടുകളിൻ നടുവിലെ എന്ന് നാം വാസിക്കുന്നു. ഇംഗ്ലീഷിൽ ഇങ്ങനെയാ വായിക്കുന്നത്, ഇൻ ദ മിഡ്സ്റ്റ് ഓഫ് 7 lamp stands. ചില ഇംഗ്ലീഷ് വേർഷൻസിൽ ഇൻ ദ മിഡ്സ്റ്റ് ഓഫ് 7 candle sticks എന്നാണ് നമ്മൾ വായിക്കുന്നത്. மற்ற மொழிபெயர்ப்புகளில் ஆங்கில மொழிபெயர்ப்புகளை வாசிக்கும் பொழுது 7 நில விளக்குகளுடைய தண்டுகளின் நடுவிலே உலாவுகிறார் என்று. അപ്പം യോഹന്നാൻ യേശുക്രിസ്തുവിനെയും ക്രിസ്തുവിന്റെ മഹത്വത്തെയും കാണുന്നത് 7 വിളക്ക് തണ്ടുകളുടെ നടുവിൽ നിൽക്കുന്നവനായിട്ടാണ്. அப்படி என்றால் கிறிஸ்து இயேசுவுடைய மகிமையை யோவான் காண்கிறது 7 விளக்குகளின் தண்டுகளின் நடுவிலே அவர் காண்கின்றார். ഈ 7 വിളക്ക് തണ്ടുകൾ എന്തിനെയാ സൂചിപ്പിക്കുന്നത്? இந்த 7 விளக்கு தண்டுகள் எதை காண்பிக்கிறது? അതേ അധ്യായം വെളിപ്പാട് പുസ്തകം 1-ാം അധ്യായം 20-ാം വാക്യത്തിൽ അതിന്റെ വ്യാഖ്യാനം തന്നിട്ടുണ്ട്. இதே வெளிப்படுத்தின விசேஷம் 1-ஆம் அதிகாரத்தினுடைய 20-ஆம் வசனத்திலே அதனுடைய விளக்கம் சொல்லப்பட்டிருக்கிறது. അതിന്റെ ഒടുവിലായിട്ട് ഇങ്ങനെ വായിക്കുന്നു, அதனுடைய இறுதி பகுதியிலே விதமாக 7 வாசிக்கிறோம். നക്ഷത്രം 7 സഭകളുടെ ദൂതന്മാര്, 7 നക്ഷത്രങ്ങൾ 7 സഭകളുடைய தூதர்களா, 7 വിളക്ക് തണ്ടുകൾ 7 സഭകളാകുന്നു. நீ கண்ட 7 குத்து விளக்குகளும் 7 சபைகளாகும். അവിടെ വിളക്ക് തണ്ടുകൾ 7 സഭകൾ എന്നാ
പറയുന്നത്. அங்கே விளக்கு தண்டுகள் 7 சபைகள் என்கிற நிலையிலே சொல்லப்பட்டிருக்கிறது. അപ്പോൾ ആ 7 സഭകൾ എന്ന് പറയുന്നത് 7 സഭകൾ എന്ന് சொல்லுகிறது. വെളിപ്പാട് പുസ്തകം 2-3 അധ്യായങ്ങളിൽ പറഞ്ഞിട്ടുള്ള 7 സഭകളാണ്. வெளிப்படுத்தின விசேஷம் 2-3 அதிகாரங்களில் சொல்லப்பட்டிருக்கிற 7 சபைகள். എഫെസോസ് മുതൽ ലവോദിക്യ വരെയുള്ള 7 സഭകളെ സൂചിപ്പിക്കുന്നു. எபேசு தொடங்கி லவோதிக்கியா வரையும் இருக்கக்கூடியதான 7 சபைகளை சுட்டி காண்பிக்கிறது. ഈ 7 സഭകളെ ഇവിടെ വിശേഷിപ്പിച്ചിരിക്കുന്നത് இந்த 7 சபைகள் இங்கே குறிப்பிட்டு சொல்லப்பட்டிருக்கிறது. 7 തണ്ടുകൾ എന്നാണ്. 7 அங்கே விளக்கு தண்டுகள் என்பதாகும். അങ്ങനെയെങ്കിൽ ഓരോ തണ്ടും ഓരോ സ്ഥലം സഭയെ സൂചിപ്പിക്കുന്നു. அப்படி என்றால் ஒவ்வொரு விளக்கு தண்டும் ஒவ்வொரு சபையை சுட்டி காண்பிக்கிறது. നാം വായിച്ച മത്തായി സുവിശേഷം 5-ാം അധ്യായത്തിലേക്ക് വരാം. நாம் வாசித்த மத்தேயு சுவிசேஷம் 5ஆம் அதிகாரத்துக்கு நேராய் திரும்புவோம். വിളക്ക് കത്തിച്ച് എവിടെ വെക്കണം? விளக்கை கொளுத்தி எங்கே வைக்க வேண்டும்? തണ്ടിന്മേൽ വെക്കണം. விளக்கு தண்டின் மேலே வைக்க வேண்டும் എന്ന് പറഞ്ഞാൽ കത്തിയ വിളക്ക് എവിടെ കാണണം என்று சொன்னால் கொளுத்தப்பட்ட விளக்கு எங்கே இருக்க வேண்டும்? തണ്ടിൽ കാണണം, സഭയിൽ കാണണം. விளக்கு தண்டிலே சபையிலே காணப்பட வேண்டும். അപ്പോൾ നമ്മൾ വായിച്ച ഈ വേദഭാഗത്ത് அப்பொழுது நாம் வாசித்த இந்த வேத பகுதியிலே ഈ 3 മേഖലകളെയും സൂചിപ്പിക്കുന്നുണ്ട്. இந்த 3 நிலைகளும் இங்கே சுட்டி காண்பிக்கப்படுகிறது. കുടുംബത്തിൽ എങ്ങനെ ആയിരിക്കണമെന്ന് അവിടെ പറയുന്നുണ്ട്. குடும்பத்திலே எப்படி இருக்க வேண்டும் என்று சொல்லப்பட்டிருக்கிறது. സമൂഹത്തിൽ എങ്ങനെ ആയിരിക്കണമെന്ന് അവിടെ പറയുന്നുണ്ട്. சமுதாயத்திலே எப்படி இருக்க வேண்டும் என்று சொல்லப்பட்டிருக்கிறது. സഭയിൽ എങ്ങനെ ആയിരിക്കണമെന്നും അവിടെ പറയുന്നുണ്ട്. சபையிலே எப்படி இருக்க வேண்டும் என்றும் சொல்லப்பட்டிருக்கிறது. ഇത് കർത്താവ് തന്നെ പറഞ്ഞ വാക്കുകളാണ്. இது ஆண்டவர் தானே சொன்ன வார்த்தை. ഇതിന്റെ വിശദീകരണങ്ങളാണ് പിന്നീട് ബൈബിളിന്റെ മറ്റു ഭാഗങ്ങളിലൂടെ നാം കണ്ടുപിടിച്ച് പഠിക്കുന്നതും മറ്റുള്ളവരെ ഉപദേശിക്കുന്നതും. இதனுடைய தொடர்ச்சியான காரியங்களை தான் வேத புத்தகத்திலே நாம் கண்டுபிடித்து கற்றுக்கொள்ளுகிறதும் மற்றவர்களுக்கு பிரசங்கிக்கிறதுமான காரியங்கள். ഇതിൽ തന്നെ നമ്മൾ ഈ വേദഭാഗം ശ്രദ്ധിച്ചാൽ இந்த வேத பகுதியை நாம் கவனிப்போம் என்றால் കുടുംബമുണ്ട്, സമൂഹമുണ്ട്, സഭയുണ്ട്. குடும்பம் இருக்கிறது, சமுதாயம் இருக்கிறது, சபை இருக்கிறது. കുടുംബത്തിൽ നമുക്ക് വേണ്ടതുപോലെ പ്രകാശിക്കാൻ കഴിയണമെങ്കിൽ, குடும்பத்திலே தேவையான விதத்திலே நாம் வெளிச்சம் கொடுக்க வேண்டும் என்றால், സമൂഹത്തിൽ അഥവാ ലോകത്തിൽ നമുക്ക് വെളിച്ചം പരത്താൻ കഴിയണമെങ്കിൽ, நாம் சமுதாயத்திலே அல்லது இந்த உலகத்திலே சரியான விதத்திலே வெளிச்சம் கொடுக்க வேண்டும் என்றால் സഭയുമായുള്ള നല്ല ബന്ധമുണ്ടായിരിക്കണം. சபையோடு உள்ளதான சரியான ஒரு உறவு தொடர்பு நமக்கு இருக்க வேண்டும். അതാണ് വേദപുസ്തകത്തിലെ ഏറ്റവും പ്രധാനപ്പെട്ട ഉപദേശം. அதுதான் வேத புத்தகத்தினுடைய மிக முக்கியமான ஒரு போதனை. ഇവിടെ 15-ാമത്തെ വാക്യത്തിൽ ഇപ്രകാരം വായിക്കുന്നു. இங்கே 15ஆம் வசனத்தில் இவ்விதமாக வாசிக்கின்றோம். വിളക്ക് കത്തിച്ചു പറയിൻ കീഴല്ല തണ്ടിന്മേലത്ര വെക്കുന്നത്. விளக்கை கொளுத்தி மரக்காலில் மூடி வைக்காமல் விளக்கு தண்டின் மேலே வைப்பார்கள். അടുത്ത വാക്ക് നിങ്ങൾ ശ്രദ്ധിക്കുക. அடுத்த வார்த்தையை கவனியுங்கள். അപ്പോൾ അത് വീട്ടിലുള്ള എല്ലാവർക്കും പ്രകാശിക്കും. அப்பொழுது அது வீட்டிலுள்ள யாவருக்கும் வெளிச்சம் கொடுக்கும். അപ്പൊ വീട്ടിലും വെളിച്ചം കൊടുക്കണമെങ്കിൽ, அப்படி என்றால் வீட்டிலே வெளிச்சம் கொடுக்க வேண்டும் என்றால் എപ്പോഴാ സാധിക്കുന്നത്? அது எப்படி முடியும்? അപ്പോൾ. அப்பொழுது. അവിടെ അപ്പോൾ എന്ന് പറഞ്ഞിരിക്കുന്നത് அப்பொழுது என்று சொல்லப்பட்டிருக்கிறது. അതിനു മുമ്പിൽ പറഞ്ഞിരിക്കുന്ന കാര്യമാണ്. அதற்கு முன்னாலே சொல்லப்பட்டிருக்கிற விஷயம். ഒരു ദൈവ പൈതൽ സഭയിൽ നല്ല നിലയിൽ മുൻപോട്ട് പോകുന്നു എങ്കിൽ അപ്പോൾ വീട്ടിൽ നിങ്ങൾക്ക് പ്രകാശിക്കാൻ കഴിയും. ஒரு தேவனுடைய பிள்ளை சபையிலே சரியான விதத்தில் நடந்து கொள்வான் என்று சொன்னால் அப்பொழுது வீட்டிலும் அவன் சரியான விதத்தில் நடந்து கொள்ள முடியும். അങ്ങനെയെങ്കിൽ നിങ്ങൾക്ക് സമൂഹത്തിലും അഥവാ ലോകത്തിലും വെളിച്ചം പരത്തുവാനായിട്ട് കഴിയും. அப்படி என்றால் நீங்கள் உலகத்திலும் அல்லது சமுதாயத்திலும் நீங்கள் வெளிச்சம் கொடுக்கிறவர்களாய் இருக்க முடியும். അപ്പോൾ ആ വേദഭാഗത്തിന്റെ അടിസ്ഥാനത്തിൽ, அந்த வேத பகுதியினுடைய அடிப்படையில், നമ്മുടെ കർത്താവ് തന്നെ പറഞ്ഞ വാക്കുകളുടെ അടിസ്ഥാനത്തിൽ, நம்முடைய கர்த்தர் தானே சொன்னதான வார்த்தையின் அடிப்படையிலே ഞാൻ ഇങ്ങനെ പറയട്ടെ, நான் இப்படி சொல்கிறேனே, നാം ഏർപ്പെടുന്ന ഈ 3 മേഖലകളിലും நாம் ஈடுபடக்கூடியதான இந்த 3 இடங்களிலும் പ്രയോജനകരമായി ജീവിക്കണമെങ്കിൽ, பலனுள்ளவர்களாக நாம் காணப்பட வேண்டும் என்றால், ദൈവം ആഗ്രഹിക്കുന്ന നിലയിൽ നമുക്ക് ജീവിക്കാൻ കഴിയണമെങ്കിൽ, தேவன் எதிர்பார்க்கிற விதத்திலே நம்மாலே வாழ வேண்டும் என்று சொன்னார், നമ്മുടെ സഭാബന്ധം ശരിയായിരിക്കണം. நம்முடைய சபையோடுள்ளதான உறவு சரியாய் இருக்க வேண்டும். എങ്കിലേ കുടുംബത്തിലും പ്രകാശിക്കാൻ കഴിയുന്നുള്ളൂ. என்றால் மட்டுமே குடும்பத்தில் நாம் வெளிச்சம் கொடுக்க முடியும். എങ്കിലേ ലോകത്തിന് വെളിച്ചം കൊടുക്കാൻ കഴിയുള്ളൂ. என்றால் மட்டுமே உலகத்தில் நாம் வெளிச்சம் கொடுக்க முடியும். അപ്പൊ ഏത് ഏറ്റവും പ്രധാനമായിട്ട് നമ്മൾ ശ്രദ്ധിക്കേണ്ടത്? ஆகவே மிக முக்கியமாக நாம் கவனிக்க வேண்டிய ஒரு விஷயம், കുടുംബത്തിലെ കാര്യം വളരെ ശ്രദ്ധിക്കണം. குடும்பத்திலுള്ളதான காரியத்தை மிகவும் கவனத்தில் வைத்திருக்க வேண்டும். അതുകൊണ്ടാണ് ആ വിഷയം തന്നെ വിശദമായിട്ട് പഠിക്കാനായിട്ട് ചില ക്ലാസുകൾ വേർതിരിച്ചിട്ടുള്ളത്. ஆகவே அந்த விஷயத்தை தானே நாம் விளக்கமாக படிக்கிறதற்கு சில வகுப்புகளை பிரித்து வைத்திருக்கிறோம். ഇതെല്ലാം നമ്മുടെ സമൂഹത്തോടുള്ള കടപ്പാടുകളും ഓർപ്പിക്കുന്നുണ്ട്. இவைகள் எல்லாம் நம்முடைய சமுதாயத்துள்ளதான நம்முடைய கடமைகளையும் நமக்கு ஞாபகப்படுத்துகிறது. എന്നാൽ നമ്മുടെ സഭാബന്ധം ശരിയല്ലെങ്കിൽ, ஆனால் நம்முடைய சபையோடுள்ளதான உறவு சரியாக இல்லை என்றால் മറ്റു മേഖലകളെല്ലാം പരാജയമായിരിക്കും. மற்ற நிலைகளில் எல்லாம் நாம் தோற்று போனவர்களாக இருப்போம். വളരെ ശ്രദ്ധിക്കേണ്ട ഒന്നാണ്,
ഒരു ദൈവ പൈതലിനെ സംബന്ധിച്ച് താൻ ഉൾപ്പെട്ടു നിൽക്കുന്ന സ്ഥലം സഭയുമായുള്ള ബന്ധം എങ്ങനെയുണ്ടെന്നുള്ളത്. ஆகவே ஒரு தேவ பிள்ளையை பொறுத்த மட்டிலே மிகவும் கவனமாய் இருக்க வேண்டிய விஷயம் தான் இருக்கக்கூடியதான உள்ளூர் சபையிலே அவன் எப்படி இருக்க வேண்டும் என்பதிலே ஜாக்கிரதையாய் இருக்க வேண்டும். സഭയോട് ബന്ധപ്പെട്ടുള്ള ഉപദേശ സത്യങ്ങള് വിശദമായിട്ട് ബൈബിളിൽ നമ്മെ പഠിപ്പിക്കുന്നുണ്ട്. சபையோடுள்ளதான தொடர்புடைய நிலையில் உள்ளதான போதனைக்கடுத்த உபதேசங்களை வேத புத்தகம் தெளிவாய் நமக்கு சொல்லுகிறது. സഭയുടെ ഏതാനും ചില അടിസ്ഥാന ഉപദേശ വിഷയങ്ങളാണ് നമ്മൾ ചിന്തിക്കാനായിട്ട് പോകുന്നത്. സഭയുടെ അടിപ്പടை போதனைகளை உபதேசங்களை நாம் சிந்திக்க இருக்கிறோம். സഭ എന്ന് പറഞ്ഞാൽ എന്താ? சபை என்று சொன்னால் என்ன? ആ വാക്കിന്റെ അർത്ഥം കൂടി വരവ് എന്ന് മാത്രമേ ഉള്ളൂ. அந்த வார்த்தையினுடைய அர்த்தம் கூடி வருதல் என்பதாகும். കൂടി വരണമെങ്കിൽ രണ്ടോ അതിലധികമോ ആളുകൾ ഉണ്ടായിരിക്കണം. കൂടി വര വേണ്ടുമെന്നാൽ இரண்டோ அதற்கு அதிகமான நபர்கள் காணப்பட வேண்டும். അപ്പോൾ രണ്ടോ അതിലധികമോ ആളുകൾ കൂടി വരുന്ന ഏത് കൂട്ടത്തിനും സഭ എന്ന വാക്ക് ഉപയോഗിക്കാം. ஆகவே ரெண்டோ அதற்கு மேற்பட்டவர்கள் கூடி வரக்கூடியதான எந்த கூடுகைக்கும் சபை என்கிற வார்த்தையை நாம் பயன்படுத்த முடியும். നമ്മൾ സാധാരണ ആ വാക്ക് അങ്ങനെ ഉപയോഗിക്കുന്നുണ്ട്. നാം സാധാരണമായ அந்த വാർത്തയെ பயன்படுத்துகிறது ഉണ്ട്. അല്ലേ? ലോകസഭ, രാജ്യസഭ എന്നൊക്കെ നമ്മൾ പറയാറുണ്ട്. നാം സട്ടസഭை, പാർലമെന്റ് സഭை இப்படி என்றெல்லாம் நாம் பயன்படுத்துகிறோம். അങ്ങനെ സഭ എന്ന വാക്ക് പല നിലകളിൽ നമ്മൾ ഉപയോഗിക്കുന്നുണ്ട്. അമിതமாக സഭை എன்கிறதான വാർத்தை പല നിലകളിലെ നാം பயன்படுத்துகிறோம். അവിടെയൊക്കെ ചില പ്രത്യേക ഉദ്ദേശങ്ങൾക്ക് വേണ്ടി കൂടി വരുന്ന ആളുകൾ ഒന്നിച്ചു കൂടുന്നു എന്ന അർത്ഥമാണ്. ஆகவே ஒரு குறிப்பிட்ட நோக்கத்திற்காக சிலர் ஒன்றாக கூடி வருகிறார்கள் தான் அதனுடைய அர்த்தத்தை காண்பிக்கிறது. അപ്പോൾ ആ വാക്കിന്റെ അർത്ഥം കൂട്ടം എന്ന് മാത്രമാണ്. அந்த வார்த்தையினுடைய அர்த்தம் கூட்டம் என்பதாகும். കൂടി വരുന്ന കെട്ടിടമല്ല സഭ, கூடி வரக்கூடியதான அந்த கட்டிடம் அல்ல சபை. ആ കൂടി വരുന്ന കൂട്ടമാണ് സഭ എന്ന് പറയുന്നത്. கூடி வரக்கூடியதான கூட்டம் தான் சபை என்பதாகும். ആ സഭയെ നമുക്ക് വേദപുസ്തകത്തിലൂടെ രണ്ട് നിലകളിൽ പ്രധാനമായിട്ട് കാണാൻ കഴിയും. அந்த சபையை வேத புத்தகத்தின் மூலமாக ரெண்டு விதங்களிலே நாம் பார்க்க முடியும். നമ്മൾ ചിന്തിക്കുന്നത് എങ്ങനെയും ആളുകൾ കൂടി വരുന്ന കൂട്ടമല്ല, அதாவது நாம் சிந்திக்கிறது எப்படி வேணாலும் கூடி வரக்கூடியதான ஆட்களுடைய ஒரு கூட்டம் அல்ல, മറിച്ച് രക്ഷിക്കപ്പെട്ടവർ കൂടുന്ന കൂട്ടമായ സഭയെ കുറിച്ചാണ്. மாறாக ரட்சிக்கப்பட்டவர்கள் கூடி வரக்கூடிய கூட்டமாகிய சபையை குறித்து நாம் சிந்தித்துக் கொண்டிருக்கிறோம். അപ്പോസ്തല പ്രവൃത്തികൾ 2:47 നാം ഇങ്ങനെ വായിക്കുന്നുണ്ട്. அப்போஸ்தല നടപടികൾ 2-ാം അധികാരത്തിനുடைய 47-ാം വചനത്തിൽ നാം വിധമായി വാസിக்கிறோம். കർത്താവ് രക്ഷിക്കപ്പെടുന്നവരെ ദിനം പ്രതി സഭയോട് ചേർത്തുകൊണ്ടിരുന്നു. കർത്തർ രക്ഷിക്കപ്പെടുന്നവരെ അനുദിനവും സഭയിലെ ചേർത്ത് കൊണ്ടിരുന്നാർ. അവർ രക്ഷിക്കപ്പെട്ടവരുടെ കൂട്ടമാകുന്ന സഭ, അതാണ് നമ്മുടെ പഠന വിഷയം. ആകവേ രക്ഷിക്കപ്പെട്ടവരുടെ കൂട്ടം தான் സഭை, அதுதான் நம்முடைய വേദപാഠം. അതിന് നമ്മുടെ വേദപുസ്തകം, പ്രത്യേകിച്ച് പുതിയ നിയമമൊക്കെ എഴുതിയ അതിന്റെ മൂലഭാഷ ഗ്രീക്ക് ഭാഷയാണ്. വിശേഷமாக പുതിയ ഏർപ്പാട് എഴുതപ്പെട്ടതാണ് അതിന്റെ മൂലമൊഴി ഗ്രേക്ക് മൊഴി. അവിടെ ഉപയോഗിച്ചിരിക്കുന്ന വാക്ക് എക്ലീഷ്യ എന്നൊരു പദമാണ്. അங்கே பயன்படுத்தப்பட்டிருக்கிற வார்த்தை எக்லீசியா என்கிற வார்த்தை. കുറിയാക്കോൻ എന്നൊരു പദവും ഇതേ ആശയത്തെ അർത്ഥം നൽകുന്ന നിലയിൽ ഉപയോഗിച്ചിട്ടുണ്ട്. കുറിയാക്കോ എന്ന് சொல்லக்கூடியதான ഒരു വാർത്തയും ഇതേ അർത്ഥം കൊടുക്കக்கூடிய നിലയിലെ പല ചിലയിടങ്ങളിലും பயன்படுத்தப்பட்டிருக்கு. ഈ രണ്ട് പദങ്ങളുടെ ചേർത്ത് ദൈവസഭയെ കുറിച്ചുള്ള ശരിയായ ആശയം നമുക്ക് ലഭിക്കും. இந்த ரெண்டு வார்த்தைகளுடைய சேர்த்து தேவ சபையை குறித்த சரியான அர்த்தத்தை நாம் புரிந்து கொள்ள வேண்டும். ഞാനത് ഇങ്ങനെ ഒന്ന് സൂചിപ്പിക്കാം. நான் இப்படி சுட்டி காண்பிக்கிறேன். കർത്താവ് തനിക്ക് വേണ്ടി വിളിച്ചു വേർതിരിച്ച് നിർത്തിയിരിക്കുന്നവരുടെ കൂട്ടം, അതാണ് ദൈവസഭ. கர்த்தர் தனக்காக பிரித்து தெரிந்தெடுத்தவர்களுடைய கூட்டம், அதுதான் தேவனுடைய சபை. എങ്ങനെയും കൂടി വരുന്ന കൂട്ടമല്ല, எப்படி வேண்டுமானாலும் கூடி வருகிற கூட்டம் அல்ல, കർത്താവ് വിളിച്ചു വേർതിരിച്ചവരുടെ കൂട്ടം, கர்த்தராலே பிரித்து அழைக்கப்பட்டவர்களுடைய கூட்டம், കർത്താവ് തനിക്ക് വേണ്ടി വിളിച്ചു വേർതിരിച്ചവരുടെ കൂട്ടം, ஆண்டவர் தனக்காக வேறு பிரித்து அழைத்த கூட்டம். അപ്പോൾ ആ കൂട്ടം എന്ന് പറയുന്നത് என்றால் அந்த கூட்டம் என்று சொல்லுகிறது കർത്താവിനാൽ വിളിക്കപ്പെട്ടവരാണ്, ஆண்டவராலே அழைக்கப்பட்டவர்கள். ആ കൂട്ടം എന്ന് പറയുന്നത് அந்த கூட்டம் என்று சொல்லுகிறது കർത്താവിനു വേണ്ടി ജീവിക്കേണ്ടവരാണ്, ஆண்டவருக்காக வாழ வேண்டியவர்கள். ആ കൂട്ടം എന്ന് പറയുന്നത് அந்த கூட்டம் என்று சொல்லுகிறது കർത്താവിന്റെ മഹത്വം വെളിപ്പെടുത്തേണ്ടവരാണ്, ஆண்டவருடைய மகிமையை வெளிப்படுத்த வேண்டியவர்கள். അപ്പോൾ കർത്താവിനോട് ബന്ധപ്പെട്ടുള്ള കൂട്ടമാണ് ദൈവസഭ. ஆகவே கர்த்தரோடு தொடர்புடையதான ஒரு கூட்டம் தான் தேவனுடைய சபை. ആ സഭയെ രണ്ട് നിലകളിലാണ് നമുക്ക് പ്രധാനമായിട്ട് കാണാൻ കഴിയുന്നത്. அந்த சபையை இரண்டு நிலைகளிலே நாம் முக்கியமாக காண முடியும். നമ്മുടെ കർത്താവ് ഈ ഭൂമിയിലായിരുന്ന സമയത്ത്, நம்முடைய ஆண்டவர் இந்த பூமியிலே வாழ்ந்திருந்த காலகட்டத்திலே താൻ ഇങ്ങനെ മുൻപോട്ട് നോക്കി പറഞ്ഞു, அவர் தான்
இவ்விதமாக அவர் முன்பார்த்து சொன்னார், ഞാൻ എന്റെ സഭയെ പണിയും. நான் என்னுடைய சபையை கட்டுவேன். അതിന്റെ അർത്ഥം അന്ന് സഭ ഭൂമിയിൽ സ്ഥാപിക്കപ്പെട്ടിട്ടില്ല. அதனுடைய அர்த்தம் என்ன? அன்றைக்கு சபையானது பூமியிலே கட்டப்படவில்லை, ஸ்தாபிக்கப்படவில்லை. എന്നാൽ കർത്താവ് തന്റെ ജീവിത കാലഘട്ടത്തിന്റെ ഒടുവിൽ, ஆனால் ஆண்டவர் தன்னுடைய வாழ்நாளின் இறுதியிலே ഒരു സഭയെ സമ്പാദിക്കുന്നതിനു വേണ്ടി, ஒரு சபையை சம்பாதிக்கும்படியாக കാൽവറിയിൽ മരിക്കുവാൻ തയ്യാറായി. அவர் கல்வாரியிலே தன்னுடைய உயிரை கொடுக்க ஆயத்தமானார். തന്റെ രക്തം അവിടെ ഒഴുക്കി തന്നു. தன்னுடைய இரத்தத்தை அங்கே சிந்தி கொடுத்தார். അങ്ങനെ ഒരു സഭയെ സമ്പാദിച്ചു. அவ்விதமாக ஒரு சபையை சம்பாதித்துக் கொண்டார். താൻ മരിച്ചടക്കപ്പെട്ടു, அவர் മരിത്തടക്കം பண்ணப்பட்டார், ഉയർത്തെഴുന്നേറ്റു, ഉയർത്തെഴുந்தார், സ്വർഗ്ഗാരോഹണം ചെയ്തു, പരമേറി പോனார். അപ്പോസ്തല പ്രവൃത്തികളുടെ പുസ്തകം 2-ാം അധ്യായത്തിൽ ഇങ്ങനെ വായിക്കുന്നു. അപ്പോസ്തലരുടെ പുസ്തകം 2-ാം അധികാരത്തിൽ വിധമായി വാസിக்கிறோம். പെന്തക്കോസ്ത് നാൾ എന്ന ഒരു ദിവസം വന്നു. പെന്തക്കോസ്തേ എന്നും നാൾ വന്നപോது, ആ ചരിത്രമാണ് 2-ാം അധ്യായത്തിൽ പറയുന്നത്. அந்த வரலாறு தான் 2-ാം അധികാരത്തിലെ சொல்லப்பட்டிருக்கிறது. അന്ന് അവിടെ നടന്ന സംഭവങ്ങളിലൂടെ സ്ഥാപിക്കപ്പെട്ടതാണ് ദൈവസഭ. அன்றைக்கு நடந்த அந்த சம்பவங்களின் மூலமாக ஸ்தாபிக்கப்பட்டதான் தேவனுடைய சபை. അപ്പം ദൈവസഭ ഭൂമിയിൽ ആരംഭം കുറിച്ചത്, ஆகவே தேவனுடைய சபை இந்த பூமியிலே துவங்கப்பட்டது என்றைக்கு? പെന്തക്കോസ്ത് നാളിൽ. பெந்தேகோஸ்தே நாளில். ആ പെന്തക്കോസ്ത് എന്ന വാക്കിന്റെ അർത്ഥം, அந்த பெந்தேகோஸ்தே என்கிற வார்த்தையினுடைய அர்த்தம் 50-ാമത്തെ ദിവസം എന്നാണ്. 50-ஆம் நாள் என்பதாகும். അപ്പോൾ ഇവിടെ അപ്പോസ്തല പ്രവൃത്തികളുടെ പുസ്തകം 2-ാം അധ്യായം പറയുന്നു, அப்படி என்றால் அப்போஸ்தலர் புத்தகம் 2-ஆம் அதிகாரம் சொல்கிறது, പെന്തക്കോസ്ത് നാൾ വന്നപ്പോൾ, பெந்தேகோஸ்தே என்னும் நாள் வந்தபோது എന്ന് പറഞ്ഞാൽ 50-ാം ദിവസം എത്തിയപ്പോൾ என்றால் 50-ஆம் நாள் வந்தபோது. എന്നാ സഭ തുടങ്ങിയത്? அப்படி என்றால் என்றைக்கு சபை தொடங்கினது? 50-ാമത്തെ ദിവസം. 50-ஆம் நாளிலே. എന്തിന്റെ 50-ാം ദിവസം? எதனுடைய 50-வது நாள்? അവിടെ പറയുന്ന 50-ാം ദിവസം എന്ന് പറയുന്നത്, அங்கே சொல்லப்பட்டிருக்கிற 50-ஆம் நாள் என்பது യേശുക്രിസ്തു ഉയർത്തെഴുന്നേറ്റതിന്റെ 50-ാം ദിവസം. கிறிஸ்து இயேசு உயிரோடு கூட எழுந்ததனுடைய 50-ஆம் நாள். ഇതൊക്കെ പഴയ നിയമത്തിലെ ചില സംഭവങ്ങൾ ചില നിഴലുകളിലൂടെയും വെളിപ്പെടുത്തുന്നുണ്ട്. பழைய ஏற்பாட்டிலே சில சம்பவங்கள் சில நிழலாட்டமான காரியங்களின் மூலமாகவும் வெளிப்படுத்தப்படுகிறது. യഹൂദന്മാർക്ക് കൊടുത്തിരുന്ന ചില പെരുന്നാളുകളും ഒക്കെ ഈ കാര്യങ്ങളുടെ ചില നിഴലുകളായിട്ട് നമുക്ക് കാണാം. யூதர்களுக்கு கொடுக்கப்பட்டிருந்தான சில பண்டிகைகள் இந்த காரியத்தினுடைய ஒரு நிழலாட்டமாய் இருந்தது என்கிறதை நாம் பார்க்க முடியும். നമ്മൾ പഴയ നിയമഭാഗത്തേക്ക് ഇപ്പോൾ പോകുന്നില്ല. நாம் ഇപ്പോൾ இந்த பழைய ஏற்பாட்டு பகுதிக்கு போகிறதில்லை. എന്നാൽ ആ ചരിത്രം ഇങ്ങനെ പറയട്ടെ, ஆனால் அந்த வரலாற்றை இப்படி சொல்கிறேன். യേശുക്രിസ്തു ഉയർത്തെഴുന്നേറ്റതിന്റെ இயேசு கிறிஸ்து உயிரோடு கூட எழுந்ததனுடைய 50-ാമത്തെ ദിവസം, 50-ஆம் நாள். അടുത്ത 40 ദിവസം കർത്താവ് ഇവിടെ ഉണ്ടായിരുന്നു. அடுத்த 40 நாட்கள் ஆண்டவர் இந்த பூமியில் இருந்தார். പിന്നീട് സ്വർഗ്ഗാരോഹണം ചെയ്തു. அதன் பின்பு அவர் பரமேறி போனார். 10 ദിവസം കൂടെ കഴിഞ്ഞു. 10 நாட்கள் கூட கடந்தது. 50-ാമത്തെ ദിവസം, 50-ஆம் நாள். അന്നാണ് കർത്താവ് വാഗ്ദത്തം ചെയ്തതുപോലെ പരിശുദ്ധാത്മാവ് എന്നേക്കും ഇരിക്കാൻ ഭൂമിയിലേക്ക് ഇറങ്ങി വന്നത്. அன்றைக்கு தான் கர்த்தர் வாக்குத்தத்தம் பண்ணினது போல பரிசுத்தாவியானவர் என்றென்றைக்குமாக வாசம் பண்ணும்படியாக இந்த பூமிக்கு இறங்கி வந்தார். ആ പരിശുദ്ധാത്മാവ് ഇറങ്ങി വന്ന ചരിത്രത്തിൽ നടന്ന ഒരു ചരിത്ര സംഭവമാണ് പരിശുദ്ധാത്മ സ്നാനം എന്ന് പറയുന്നത്. அதுதான் அந்த பரிசுத்தாவியானவர் பூமியிலே இறங்கி வந்ததான அந்த சரித்திரபூர்வமான சம்பவம் தான் பரிசுத்தாவின் ஸ்நானம் என்கிறதை நாம் பார்க்கின்றோம். ആ പരിശുദ്ധാത്മ സ്നാനത്തിലൂടെ നടന്ന സംഭവമാണ് ദൈവസഭയുടെ രൂപീകരണം എന്ന് പറയുന്നത്. பரிசுத்தாவியின் ஞானஸ்நானத்தினாலே நடந்ததான் தேவனுடைய சபையினுடைய உருவாக்கப்படுதல் என்பதாகும். അതിനു മുൻപുള്ള മനുഷ്യവർഗത്തെ കുറിച്ച് 3 നിലകളിലാണ് തിരുവെഴുത്ത് പറയുന്നത്. அதற்கு முன்பதாக மனுகுலத்தை குறித்து 3 நிலைகளிலே தேவனுடைய வாக்கியம் சொல்கிறது. അതിനു മുൻപുള്ള കാലത്തെ 2 നിലകളിൽ പറഞ്ഞിട്ട് அதற்கு முன்புள்ள காலகட்டங்களை 2 நிலைகளிலே சொல்லிவிட்டு ദൈവസഭ രൂപം കൊണ്ടതിനു ശേഷം 3 നിലകളിൽ പറഞ്ഞിരിക്കുന്നു. தேவனுடைய சபை உருவானதற்கு பின்பதாக 3 நிலைகளிலே சொல்லப்பட்டிருக்கிறது. അതിനു മുൻപ് യഹൂദന്മാരും യഹൂദന്മാരല്ലാത്തവരും മാത്രമുണ്ടായിരുന്ന ഒരു കാലഘട്ടം. அதாவது அதற்கு முன்பதாக யூதர்களும் யூதர்கள் அல்லாதவர்களுமாக இருந்த ஒரு காலகட்டம். ഈ യഹൂദന്മാരല്ലാത്തവരെല്ലാം അറിയപ്പെട്ടത് ജാതികൾ എന്നാണ്. யூதர்கள் அல்லாதவர்கள் எல்லாம் அறியப்பட்டது புறஜாதிகள் என்கிற பெயரிலே. എന്നാൽ ദൈവസഭ രൂപം കൊണ്ടപ്പോൾ, ஆனால் தேவனுடைய சபை உருவாக்கப்பட்ட பின்பு യഹൂദന്മാരിൽ നിന്നും ജാതികളിൽ നിന്നും വിളിച്ചു വേർതിരിക്കപ്പെട്ടവർ, யூதர்களிலிருந்தும் புறஜாதிகளிலிருந்தும் பிரித்தெடுக்கப்பட்டவர்கள், അവരുടെ കൂട്ടമാണ് ദൈവസഭ. அவர்களுடைய கூட்டம் தான் இந்த சபை. അപ്പോൾ ദൈവസഭയിൽ அப்படி என்றால் தேவனுடைய சபையில் യഹൂദൻ എന്നോ ജാതി എന്നോ ഉള്ള വ്യത്യാസമില്ല. யூதன் என்றோ புறஜாதியான் என்றோ வித்தியாசம் இல்லை. രക്ഷിക്കപ്പെട്ട സകല ദൈവമക്കളും കൂടുന്നതാണ് ദൈവസഭ. രക്ഷിക്കപ്പെട്ട സകല
സകല ദേവ പിള്ളകളും കൂടി വരുகிறதான் தேவனுடைய ഇത് சபை. ആരംഭിച്ചത് പെന്തക്കോസ്ത് നാളിലാണ്. ഇത് തുവങ്ങിനത് പെന്തേക്കോസ്തേ നാളിலே. ആ പെന്തക്കോസ്ത് നാൾ ക്രിസ്തുവിന്റെ ഉയർപ്പിന്റെ 50-ാം ദിവസമാണ്. அந்த பெந்தேக்கோஸ்து நாள் கிறிஸ்து இயேசுவுடைய உயிர்த்தெழுதலின் 50ஆம் நாள். ഇന്ന് നമ്മൾ പുറകോട്ട് നോക്കിയാൽ ഇന്ന് നാം പിന്തിരുമ്പി பார்ப்போமானால் ഏകദേശം 2000-ലധികം വർഷങ്ങൾക്ക് മുൻപ് നടന്ന ഒരു സംഭവമാണത്. ഏറത്താഴ 2000 ആണ്ടുകൾക്ക് മുന്നதாக നடைபெற்ற ഒരു സംഭവം അത്. ആ സംഭവത്തിന്റെ ചരിത്രമാണ് അപ്പോസ്തല പ്രവൃത്തികൾ 2-ാം അധ്യായത്തിൽ രേഖപ്പെടുത്തിയിട്ടുള്ളത്. அந்த நிகழ்வுடைய வரலாற்றுப்பூர்வமான குறிப்பு தான் அப்போஸ்தல நடவடிக்கைகள் 2ஆம் அதிகாரத்திலே അപ്പോൾ குறிப்பிடப்பட்டிருக்கிறது. ദൈവസഭ ഭൂമിയിൽ ആരംഭിച്ചിട്ട് அப்படி என்றால் தேவனுடைய சபை இந்த பூமியிலே துவங்கி 2000-ലധികം വർഷങ്ങൾ കഴിഞ്ഞു. 2000 ആണ്ടുകൾ கடந்து போனது. ഇന്നും സഭ ഭൂമിയിൽ തുടരുകയാണ്. இன்றைக்கும் சபை இந்த பூமியிலே தொடர்கிறது. ഇത് എന്നുവരെ ഇവിടെ ഉണ്ടായിരിക്കും? இது என்றைக்கு வரைக்கும் இங்கே இருக்கும்? നമ്മുടെ കർത്താവ് മടങ്ങി വരുന്നത് വരെ. நம்முடைய ஆண்டவர் மறுபடியும் வருகிற வரை. സഭയെ ചേർക്കാൻ നമ്മുടെ കർത്താവ് മടങ്ങി വരും. சபையை சேர்க்க நம்முடைய ஆண்டவர் திரும்ப வருவார். അതിന് ഇങ്ങനാണ് വേദ പഠനത്തിൽ ഉപയോഗിച്ചിരിക്കുന്ന പദം റാപ്ചർ അഥവാ ഉൽപ്രാവണം എന്നൊരു പദമാണ്. அதற்காக வேத பகுதி அல்லது வேத புத்தகம் வேத பண்டிதர்கள் கொடுத்திருக்கிற ஒரு பெயர் தான் ராப்சர் அல்லது எடுத்துக்கொள்ளப்படுதல் என்பதாகும். അപ്പോൾ ആ പെന്തക്കോസ്ത് നാൾ മുതൽ സഭ എടുത്തുകൊള്ളപ്പെടുന്നത് വരെ ദീർഘമായ പല നൂറ്റാണ്ടുകളായി ഭൂമിയിൽ നിലനിൽക്കുന്ന ഒന്നാണ് ദൈവസഭ എന്ന് പറയുന്നത്. அப்படி என்றால் பெந்தேகோஸ்தே நாள் தொடங்கி சபை எடுத்துக்கொள்ளப்படுகிறதான நாள் வரைக்குமாக ஒரு நீண்ட ஆண்டுகள் சபையின் காலகட்டங்களாக இருக்கிறது. ഇന്നും ആ സഭ ഭൂമിയിലുണ്ട്. இன்றைக்கும் அந்த சபை பூமியில் இருக்கிறது. പക്ഷേ ആ സഭയിലുള്ള എല്ലാവരും ഒന്നിച്ചു കൂടാൻ ഭൂമിയിൽ വെച്ച് സാധിക്കുന്നില്ല. ஆனால் அந்த சபையிലുള്ള எல்லாரும் ஒன்றாய் கூடுகிறதற்கு இந்த பூமியிலே இயலாது. തമിഴ്നാട്ടിലുള്ള രക്ഷിക്കപ്പെട്ട സകലരും ആ സഭയിലുണ്ട്. തമിഴ്നാട്ടിലെ രക്ഷിക്കപ്പെട്ട സകലരും அந்த സഭയിൽ இருக்கிறார்கள். കേരളത്തിലെ രക്ഷിക്കപ്പെട്ട സകലരും ആ സഭയിലുണ്ട്. കേരളാവിലെ രക്ഷിക്കപ്പെട്ട സകലരും அந்த സഭയിൽ இருக்கிறார்கள். ഇന്ത്യയിലുള്ള രക്ഷിക്കപ്പെട്ട സകലരും ആ സഭയിലുണ്ട്. ഇന്ത്യയിൽ രക്ഷിക്കപ്പെട്ടതാണ് എല്ലാവരും அந்த സഭയിൽ இருக்கிறார்கள். ആഫ്രിക്കയിലുള്ള രക്ഷിക്കപ്പെട്ട സകലരും ആ സഭയിലുണ്ട്. ആഫ്രിക്കാവിലെ രക്ഷിക്കപ്പെട്ടതാണ് എല്ലാവരും அந்த സഭയിൽ இருக்கிறார்கள். അപ്പൊ ഇവരെല്ലാം കൂടെ ഒന്നിച്ചൊന്ന് കൂടി വരിക എന്ന് പറയുന്നത് അസാധ്യമായ കാര്യമാണ്. அப்படி என்றால் இவர்கள் எல்லாம் ஒன்றாக ஓரிடத்தில் கூடி வருகிறது என்கிறது அது இயலாத ஒரு விஷயம். അതുമാത്രമല്ല, அது மட்டுமல்ல, ഇതിനു മുമ്പ് രക്ഷിക്കപ്പെട്ടിട്ട് മരിച്ചുപോയ അനേകരുണ്ട്. இதற்கு முன்பு ரட்சிக்கப்பட்டு மரித்து போன அநேகர் இருக்கிறார்கள். കഴിഞ്ഞ നൂറ്റാണ്ടിൽ ജീവിച്ചവർ, கடந்த നൂറ്റാണ്ടിലെ வாழ்ந்தவர்கள், കഴിഞ്ഞ തലമുറയിൽ ജീവിച്ചവർ, கடந்த தலைமுறையிலே வாழ்ந்தவர்கள், പെന്തക്കോസ്ത് നാളിലെ വിശ്വാസികൾ, பெந்தேகோஸ்தே நாட்களில் കാണപ്പെട്ട വിശ്വാസികൾ, അവരൊക്കെ ഇനിയും ഇവിടെ ഭൂമിയിലെ ഒരു യോഗത്തിന് വരിക എന്ന് പറഞ്ഞാൽ സാധിക്കുന്ന കാര്യമാണ്? அவர்கள் இன்றைக்கு ஒரு கூட்டத்திலே பூமியிலே வர வேண்டும் என்று சொன்னால் அது முடியுமா? അത് സാധിക്കത്തില്ല. அது முடியாது. ഇവരെല്ലാം കൂടെ കൂടുന്ന കൂട്ടത്തിന് പറയുന്ന ഒരു പേരാണ്, இவர்கள் எல்லாரும் கூடி வரக்கூடியதான ஒரு கூட்டத்தினுடைய பெயர்தான் യൂണിവേഴ്സൽ ചർച്ച്, സാർവത്രിക സഭ. உலகளாவிய சபை என்பதாகும். അവൻ ലോകം മുഴുവനുള്ള രക്ഷിക്കപ്പെട്ട സകല ദൈവമക്കളും കൂടുന്നത് ദൈവസഭ, സാർവത്രിക സഭ. ஆகவே உலகம் முழுவதுமாய் இருக்கக்கூடியதான ரட்சிக்கப்பட்டதான தேவனுடைய பிள்ளைகள் கூடி வருகிறது உலகளாவிய சபை, தேவனுடைய சபை. എന്നാൽ വേദപുസ്തകത്തിൽ സഭ കൂടി വരണം എന്ന് പറയുന്നുണ്ട്. ஆனால் வேத புத்தகத்திலே சபை கூடி வருதல் இருக்க வேண்டும் என்று சொல்லப்பட்டிருக்கிறது. പ്രത്യേകിച്ച് അപ്പോസ്തല പ്രവൃത്തികളുടെ പുസ്തകം 2-ാം അധ്യായത്തിലുണ്ട്. விசேஷமாக அப்போஸ்தலர் நடவடிக்கைகள் 2ஆம் அதிகாரத்தில் இருக்கிறது. കൊരിന്ത്യർക്ക് എഴുതിയ 1-ാം ലേഖനം 12, 13, 14 അധ്യായങ്ങളിലുണ്ട്. கொரிந்தியருக்கு முதலாம் 1 கொரிந்தியர் புத்தகம் 12, 13, 14 அதிகாரங்களில் சொல்லப்பட்டிருக்கிறது. സഭ കൂടി വരുമ്പോൾ, சபை கூடி வரும்போது, സഭ കൂടി വരണം. சபை கூடி வர வேண்டும். ഇതെങ്ങനെ സാധിക്കുന്നേ? இது எப்படி முடியும்? ഈ സാർവത്രിക സഭയ്ക്ക് കൂടി വരാൻ പറ്റുമോ? இந்த உலகளாவிய சபையாலே ஒன்றாய் கூடி வர முடியுமா? ഇവിടെ ഭൂമിയിൽ അത് സാധ്യമേ അല്ല. இங்கே பூமியிலே அது இயலாது. എന്നാൽ അത് ഒന്നിച്ചു കൂടുന്ന ഒരു ദിവസമുണ്ട്. ஆனால் அது ஒன்றாக கூடி வரக்கூடிய ஒரு நாள் உண்டு. നമ്മുടെ കർത്താവ് വന്നു കഴിഞ്ഞാൽ, நம்முடைய ஆண்டவர் வருவார் என்றால், സഭ എടുക്കപ്പെട്ടു കഴിഞ്ഞാൽ, சபை எடுத்துக்கொள்ளப்படும் என்றால், സകലരും ഒന്നിച്ചു കൂടുന്ന ഒരു കൂട്ടമുണ്ട്. சகலர் ஒன்றாய் கூடி வரக்கூடிய ஒரு கூட்டம் உண்டு. തെസ്സലോനിക്കർക്ക് 1-ാം ലേഖനം 4-ാം അധ്യായം 16 മുതലുള്ള വാക്യങ്ങളിൽ അത് പറയുന്നുണ്ട്. 1 തെസ്സലോനിക്കർ 4-ാം அதிகாரம் 16 തുടങ്ങിയുള്ളതാണ് വസനങ്ങളിലെ അതേ കുറിച്ച് ചൊല്ലപ്പെട്ടിരിക്കുന്നത്. കർത്താവ് താൻ ഗംഭീരനാദത്തോടെ, പ്രധാന ദൂതന്റെ ശബ്ദത്തോടെ, പ്രധാന ദൂതനുடைய സത്തത്തോടും, ദൈവത്തിന്റെ കാഹളത്തോടെ, ദേവ എക്കാലത്തോടും സ്വർഗ്ഗത്തിൽ നിന്ന് ഇറങ്ങി വരും. അവർ വാനത്തിൽ നിന്ന് ഇറങ്ങി വരുവാർ. മരിച്ച സകല വിശുദ്ധരും ഉയർപ്പിക്കപ്പെടും. കർത്തൃക്കുൾ മരിച്ച സകല പരിശുദ്ധവാന്കളും ഉയരോടെ എഴുന്നേൽക്കും. ജീവിച്ചിരിക്കുന്നവർ രൂപാന്തരപ്പെടും. ഉയരോടുള്ള നാമം മറുരൂപമാകുவோம். ഒന്നിച്ച് എടുക്കപ്പെടുമെന്ന് അവിടെ പറഞ്ഞിരിക്കുന്നു. നാം ഒന്നായി എടുത്തുകൊള്ളപ്പെടുவோம் എന്ന് എന്നിട്ട് അവിടെ சொல்லப்பட்டிருக்கிறது. പറയുന്ന ഒരു വാക്യമുണ്ട്, ஆனால் அங்கே சொல்லப்பட்டிருக்கிற ஒரு வார்த்தை ഇങ്ങനെ നാം ഒരുമിച്ച് കർത്താവിനോടുകൂടെ. இவ்விதமாக நாம் ஒன்றாக ஆண்டவரோடு கூட. എത്ര കാലം? எவ்வளவு காலம்?
ഏതെങ്കിലും ഒരു 2-3 ദിവസത്തെ ക്യാമ്പിന് കൂടുവെന്നല്ല, ஏதாவது 1-2 நாட்கள் முகாமுக்காக கூடுவோம் என்றல்ல, അല്ലെ വല്ലപ്പോഴും ഞായറാഴ്ചകളിൽ ഒന്നിച്ചു കൂടുവെന്നല്ല, அல்லது எப்பொழுதாவது ஞாயிற்றுக்கிழமையிலே ஒன்றாய் கூடுவோம் என்றல்ல. എത്ര നാള്? எவ்வளவு நாள்? എന്നേക്കും കർത്താവിനോട് കൂടെ, எப்பொழுதும் கர்த்தரோடு கூட, നിത്യത മുഴുവൻ കർത്താവിനോട് കൂടെ, நித்தியம் முழுவதும் ஆண்டவரோடு கூட. അതാണ് ദൈവസഭയുടെ ഭാവി. அதுதான் தேவசபையினுடைய எதிர்காலம். അവൻ ദൈവസഭയുടെ ഒരു വശമാണ് സാർവത്രിക സഭ. ஆகவே தேவசபையினுடைய ஒரு பக்கம் தான் சர்வலோக சபை. എന്നാൽ ഭൂമിയിൽ കൂടി വരുവാൻ, ஆனால் இந்த பூமியிலே கூடி வருகிறதற்கு അതിന്റെ മറ്റൊരു വശമാണുള്ളത്. அதற்கு மற்றொரு பக்கம் இருக்கிறது. അതിനെ നമുക്ക് ഇങ്ങനെ പറയാം, அதற்கு நாம் இப்படி சொல்லலாம், പ്രാദേശിക സഭകൾ. உள்ளூர் சபை என்பதாகும். അങ്ങനെ കുറെ സഭകളെയും തിരുവെഴുത്തിൽ നാം കാണുന്നുണ്ട്. அப்படிப்பட்ட சில சபைகளையும் வேத புத்தகத்திலே பார்க்கிறோம். എഫെസോസിലെ സഭയുണ്ട്, எபேசுவிலே சபை உண்டு, കൊലോസ്യയിലെ സഭയുണ്ട്, கொலோസിயிலே உள்ள சபை, തെസലോനിക്കയിലെ സഭയുണ്ട്, தெசலோனிக்கேயிலே சபை உண்டு, അപ്പോസ്തല പ്രവൃത്തികളുടെ പുസ്തകത്തിൽ വേറെ അന്ത്യോക്യ സഭ, അങ്ങനെ പല സഭകളുണ്ട്. அப்போஸ்தலர்கள் புத்தகத்திலே அந்தியோக்கியா தொடங்கி பல சபைகள் இருக்கிறது. വെളിപ്പാട് പുസ്തകം 2-3 അധ്യായങ്ങളിൽ 7 സഭകളുണ്ട്. வெளிப்படுத்தின விசேஷம் 2-3 அதிகாரங்களில் 7 சபைகள் இருக்கிறது. അങ്ങനെ 1-ാം നൂറ്റാണ്ടിൽ ഉണ്ടായിരുന്ന പല സ്ഥലം സഭകളെ കുറിച്ചും ബൈബിളിൽ രേഖയുണ്ട്. அவ்விதமாக முதல் நூற்றாண்டிலே காணப்பட்டதான ஸ்தல சபைகளை குறித்து பல குறிப்புகள் வேத புத்தகத்தில் അത് இருக்கிறது. 1-ാം നൂറ്റാണ്ടിൽ മാത്രമല്ല, அது முதல் நூற்றாண்டில் மட்டுமல்ல, നൂറ്റാണ്ടുകൾ പലത് കഴിഞ്ഞു. பல நூற்றாண்டுகள் கடந்து போனது. 20-ലധികം നൂറ്റാണ്ടുകൾ കഴിഞ്ഞു. 20க்கும் அதிகமான நூற்றாண்டுகள் ഇന്നും கடந்து போனது. ലോകത്തിന്റെ വിവിധ ഭാഗങ്ങളിൽ இன்றைக்கும் உலகத்தின் பல பகுதிகளிலே ചെറിയ ചെറിയ കൂട്ടങ്ങൾ, അതാണ് പ്രാദേശിക സഭകൾ. சின்ன சின்ன கூடி வருகிற கூட்டங்கள், அதுதான் ஸ்தல சபைகள் என்பதாகும். അത് ഓരോ പ്രദേശങ്ങളിലുമായി കൂടുന്നു. அவைகள் ஒவ்வொரு இடங்களிலே கூடி வருகிறார்கள். ആ സഭകൾ എന്ന് പറയുന്നത് அந்த சபை என்று சொல்லுகிறது സാർവത്രിക സഭയുടെ ഒരു ദൃശ്യ രൂപമാണ്, വിസിബിൾ ഫോം. அதாவது உலகளாவிய சபையினுடைய காணத்தக்கதான ஒரு கூட்டமாய் அது இருக்கிறது. സാർവത്രിക സഭയെ നമുക്ക് കാണാൻ പറ്റുന്നില്ല, உலகளாவிய சபையை நம்மாலே காண இயலாது. അതൊന്നിച്ച് കൂടുമ്പോൾ കാണാൻ അങ്ങനെ കൂടുന്നില്ല. அவ்விதமாக நாம் காணத்தக்க நிலையிலே ஒன்றாக கூடி வர இயலாது. എന്നാൽ സ്ഥലം സഭകളാണ് the visible form of the New Testament churches. ஆகவே உள்ளூர் சபைகள் தான் காணத்தக்க நிலையில இருக்கக்கூடியதான புதிய ஏற்பாட்டு சபைகளாக இருக்கிறது. Not only the visible form but the miniature form എന്ന് പറഞ്ഞാൽ സാർവത്രിക സഭയുടെ ചെറിയ ചെറിയ പതിപ്പുകളാണ് പ്രാദേശിക സഭകൾ. அதாவது உலகளாவிய சபையினுடைய ஒரு சின்ன சின்னதான அங்கங்களாக தான் இந்த உள்ளூர் சபைகள் காணப்படுகிறது. ദൈവസഭയ്ക്ക് നൽകപ്പെട്ടിട്ടുള്ള സകല ഉപദേശങ്ങളും, தேவனுடைய சபைக்கு கொடுக்கப்பட்டிருக்கிற சகல போதனைகளும், അത് പ്രാവർത്തികമാക്കേണ്ട മേഖല, அது நடைமுறைப்படுத்த வேண்டிய இடம் സ്ഥലം സഭകളിലാണ്. அங்கே உள்ளூர் சபைகளிலே. നിങ്ങൾ കൂടി വരുമ്പോൾ நீங்கள் கூடி வரும்போது ചെയ്യേണ്ട കാര്യങ്ങൾ, நீங்கள் கூடி வரும்போது செய்ய வேண்டிய விஷயங்கள், പ്രാദേശിക സഭകൾ കൂടിയാ ചെയ്യണ്ടേ. அதை உள்ளூர் சபைகள் கூடி அதை செய்ய வேண்டும். ആ സഭ ചെയ്യേണ്ട ഉപദേശങ്ങളാണ് ബൈബിളിൽ രേഖപ്പെടുത്തിയിട്ടുള്ളത്. அந்த சபைகள் செய்ய வேண்டியதான காரியங்கள் தான் போதனைகளாய் வேதத்திலே சொல்லப்பட்டிருக்கிறது. ആ സഭയ്ക്ക് നൽകപ്പെട്ടിട്ടുള്ള സകല ഉപദേശങ്ങളും നമുക്ക് ഈ ഒരു 2-3 ദിവസത്തെ ക്യാമ്പ് കൊണ്ട് ചിന്തിക്കാൻ സാധ്യമല്ല. அந்த சபைக்கு கொடுக்கப்பட்டிருக்கிறதான எல்லா உபதேசங்களையும் இந்த 2-3 நாட்கள் முகாமிலே நம்மாலே சிந்திக்க முடியாது. എന്നാൽ ചുരുക്കം ചിലത് സമയപരിധിയിൽ നോക്കാം. ஆனால் நம்முடைய கொடுக்கப்பட்டிருக்கிற நேரத்துக்குள்ளாக ஒரு சில காரியங்களை நாம் சிந்திக்கலாம். നമുക്ക് അപ്പോസ്തല പ്രവൃത്തികളുടെ പുസ്തകം 2-ാം അധ്യായം 41-ഉം 42-ഉം വാക്യങ്ങളൊന്ന് വായിക്കാം. நாம் அப்போஸ்தலர் நடபடியின் புத்தகம் 2-ஆம் அதிகாரம் அதனுடைய 41-42 வசனங்களை நாம் வாசிக்க கேட்கலாம். അവന്റെ വാക്ക് കൈക്കൊണ്ടവർ സ്നാനമേറ്റു. അന്ന് 3000-ഓളം പേർ അവരോട് ചേർന്നു. അവർ അപ്പോസ്തലന്മാരുടെ ഉപദേശം കേട്ടും കൂട്ടായ്മ ആചരിച്ചും അപ്പം നുറുക്കിയും പ്രാർത്ഥന കഴിച്ചും പോന്നു. அவனுடைய வார்த்தையை சந்தோஷமாய் ஏற்றுக்கொண்டவர்கள் ஞானஸ்நானம் பெற்றார்கள். அன்றைய தினம் ஏறக்குறைய 3000 பேர் சேர்த்துக் கொள்ளப்பட்டார்கள். அவர்கள் அப்போஸ்தலருடைய உபதேசத்திலும் അന്യോന്യത്തിലും അപ്പം പിട്കുതലിലും ജപം பண்ணுதலிலும் ഉറുതിയായി തരിത്തിരുந்தார்கள். ദൈവസഭ പാലിക്കേണ്ട പ്രമാണങ്ങൾ അഥവാ ഉപദേശങ്ങൾ നമുക്ക് ബൈബിളിൽ രേഖപ്പെടുത്തി തന്നിട്ടുണ്ട്. தேவனுடைய சபையானது கைக்கொள்ள வேண்டியதான உபதேசங்கள் வேத புத்தகத்தில் நமக்கு எழுதி கொடுக்கப்பட்டிருக்கிறது. അത് അപ്പോസ്തല പ്രവൃത്തികളുടെ പുസ്തകത്തിൽ മാത്രമല്ല, அது அப்போஸ்தலர் நடபடியின் புத்தகத்தில் மட்டுமல்ல, ലേഖനങ്ങളിലൂടെയും വിശദീകരിച്ചു തന്നിട്ടുണ്ട്. நிருபங்களிலும் கூட அது விளக்கி சொல்லப்பட்டிருக்கிறது. എന്നാൽ ഇപ്പം നമ്മൾ വായിച്ച ആ വേദവാക്യം, இப்பொழுது நாம் வாசித்த இந்த வேத பகுதி അപ്പോസ്തല പ്രവൃത്തികളുടെ പുസ്തകം 2-ാം അധ്യായത്തിൽ നിന്നാണ്. அப்போஸ்தலர் புத்தகம் 2-ஆம் அதிகாரத்திலிருந்து. അത് സഭ തുടങ്ങിയ അന്ന് മുതൽ വെളിപ്പെട്ട ചില വിഷയങ്ങളാണ്. அது சபை துவங்கப்பட்டதான அன்று தொடங்கி காணப்பட்ட சில விஷயங்கள். പിന്നീട് ചില ഉപദേശങ്ങൾ പിന്നീടാണ് വെളിപ്പെട്ട് കിട്ടിയത്. அதற்கு பின்பதாக தான் வேறு சில உபதேசங்கள் அதற்கப்புறம் நமக்கு வெளிப்படுத்தப்பட்டது. അത് സഭ വളർന്നു വന്ന കാലത്ത്, அது சபை வளர்ந்து வந்த காலகட்டங்களிலே പഠിപ്പിച്ചു വന്നു, அது நமக்கு கற்றுக் கொடுக்கப்பட்டது. അത് പ്രമാണിച്ചു വന്നു. அதை நாம் கை கொண்டிருந்தோம். എന്നാൽ
ஆனால் സഭ തുടങ്ങിയ സമയം മുതൽ വെളിപ്പെട്ട ചില ഉപദേശങ്ങളുണ്ട്. சபை துவங்கனான காலகட்டம் தொடங்கி கைக்கொண்டு வருகிறதான சில போதனைகள் உண்டு. അവയെ നമ്മുടെ പഠനത്തിന് വേണ്ടി ഞാൻ ഇങ്ങനൊന്ന് വിശേഷിപ്പിക്കുകയാണ്. அந்த காரியங்களை நம்முடைய வேத பாடத்திற்காக நான் இவ்விதமாக அதை குறித்து சொல்கிறேன். സഭയുടെ അടിസ്ഥാന ഉപദേശങ്ങൾ. சபையினுடைய அஸ்திபார உபதேசங்கள். എന്തുകൊണ്ട് അങ്ങനെ പറയുന്നു? ஏன் அவ்விதமாக நாம் சொல்கிறோம்? അടിസ്ഥാനം അഥവാ തുടക്കം മുതൽ വെളിപ്പെട്ടു എന്നുള്ളത് കൊണ്ടാണ്. அதாவது அஸ்திவாரம் துவங்கி அந்த துவக்க நாள் தொடங்கி இவைகள் காணப்படுகிறது. അങ്ങനെ വെളിപ്പെട്ട அவ்விதமாக வெளிப்படுத்தப்பட்ட 7 ഉപദേശ വിഷയങ്ങളാണ് ഈ വേദഭാഗത്തുള്ളത്. 7 போதனைகளுக்கு அடுத்த அல்லது உபதேச பிரகாரமான காரியங்களை இந்த பகுதியில் നമ്മൾ 2 വാക്യങ്ങളാണ് വായിച്ചത്. நாம் 2 വചനங்களை വാசித்தோம். Acts 2:41 and 42. அப்போஸ்தலர்கள் 2-ாம் அதிகாரத்தினுடைய 41 42 അതിൽ வசனங்கள். 41ാം വാക്യം ഒന്ന് ശ്രദ്ധിക്കുക. அதனுடைய 41 வசனத்தை கவனியுங்கள். അവന്റെ വാക്ക് കൈക്കൊണ്ടവർ. அவனுடைய வார்த்தையை சந்தோஷமாய் ஏற்றுக்கொண்டவர்கள். എന്താ കൈക്കൊണ്ടത്? என்ன ஏற்றுக்கொண்டார்கள்? അവന്റെ വാക്ക് കൈക്കൊണ്ടു. அவனுடைய வார்த்தையை ஏற்றுக்கொண்டார்கள். ആരുടെ വാക്ക്? யாருடைய வார்த்தை? അതിന്റെ മുകളിൽ കാണുന്നത് പത്രോസിന്റെ പ്രസംഗമാണ്. அதற்கு மேலே பார்க்கிறது பேதுருடைய பிரசங்கம். പെന്തക്കോസ്ത് നാളിൽ പത്രോസ് നിന്ന് സുവിശേഷം പ്രസംഗിച്ചു. அங்கே பெந்தேகோஸ்தே நாளிலே பேதுரு நின்று சுவிசேஷத்தை ആ பிரசங்கித்தார். പ്രസംഗം ഇങ്ങനെ അവസാനിപ്പിച്ചു. அந்த பிரசங்கத்தை இவ்விதமாக நிறைவு செய்தார். 40ാമത്തെ വാക്യം പറയുന്നു, 40வது வசனம் சொல்கிறது, ഈ വക്രതയുള്ള തലമുറയിൽ നിന്ന് രക്ഷിക്കപ്പെടുവീൻ. இந்த கோணலும் மாறுபாடுமான சந்ததியை விட்டு விலகுங்கள். അപ്പൊ എങ്ങനെ പ്രസംഗം അവസാനിപ്പിച്ചത്? அப்படி என்றால் எப்படி தன்னுடைய பிரசங்கத்தை நிறைவு നിങ്ങൾ செய்தார்? രക്ഷിക്കപ്പെടുവീൻ. உங்கள் ரட்சிக்கப்படுங்கள். തൊട്ടടുത്ത് എഴുതിയിരിക്കുകയാണ്, அதற்கு கீழே சொல்லப்பட்டிருக்கிறது, അവന്റെ വാക്ക് കൈക്കൊണ്ടു. அவருடைய வார்த்தையை ஏற்றுக்கொண்டார்கள். അന്ന് എത്ര പേര് കൈക്കൊണ്ടു? அங்கே எத்தனை பேர் ஏற்றுக்கொண்டார்கள்? 3000ോളം പേര്. 3000 பேர். അപ്പൊ ആ 3000ോളം ആളുകൾക്ക് അന്ന് എന്ത് സംഭവിച്ചു? அப்படி என்றால் இன்றைக்கு 3000 பேருக்கு என்ன நடந்தது? അവര് രക്ഷിക്കപ്പെട്ടു. அவர்கள் ரட்சிக்கப்பட்டார்கள். അതാണ് അടിസ്ഥാന ഉപദേശങ്ങളിൽ ഒന്നാമത്തെ. அதுதான் அஸ்திபார உபதேசத்திலே முதல் காரியம். നമ്മൾ ഈ 2 വാക്യങ്ങളെ അടിസ്ഥാനമാക്കി நாம் இந்த 2 வசனங்களை அடிப்படையாய் கொண்டு ഈ അടിസ്ഥാന ഉപദേശങ്ങൾ പഠിക്കുമ്പോൾ இந்த அஸ்திபார உபதேசங்களை கற்றுக்கொள்ளும்போது അതിൽ ഒന്നാമത്തേത് രക്ഷ എന്നുള്ളതാണ്. அதிலே முதலாவது காரியம் ரட்சிப்பு என்பதாகும். ഇനി രണ്ടാമത്തേത്, இனி இரண்டாவதாக അങ്ങനെ രക്ഷിക്കപ്പെട്ടവർ അടുത്ത് എന്താ ചെയ്തേ? அவ்விதமாக ரட்சிக்கப்பட்டவர்கள் அடுத்து என்ன செய்தார்கள்? അടുത്തവർ ചെയ്തത്, அடுத்தவர்கள் செய்தது, അവന്റെ വാക്ക് കൈക്കൊണ്ടവർ அவனுடைய வார்த்தையை ஏற்றுக்கொண்டவர்கள் സ്നാനമേറ്റു. ஞான ஸ்நானம் അപ്പൊ பெற்றார்கள். രണ്ടാമത്തേത് ഏതാ അവിടെ പറയുന്നത്? அப்படி என்றால் இரண்டாவது என்ன சொல்லப்பட்டிருக்கிறது? 1 രക്ഷ, 1 ரட்சிப்பு, 2 സ്നാനം, 2வது ஞான ஸ்நானம். ഇനി മൂന്നാമത്തേത് இனி மூன்றாவது காரியம் അതേ വാക്യത്തിൽ പറയുന്നു, அதே வசனத்திலே சொல்லப்பட்டிருக்கிறது, അന്ന് 3000ോളം പേർ അവരോട് ചേർന്നു. அன்றைய தினம் ஏறக்குறைய 3000 பேர் சேர்த்துக் கொள்ளப்பட்டார்கள். ആരോട് ചേർന്നു? யாரோடு சேர்த்துக் ഈ கொள்ளப்பட்டார்கள்? അപ്പോസ്തലന്മാരോട്, இந்த அப்போஸ்தலரோடு கூட, ഇവര് പ്രസംഗിച്ച കർത്താവിനോട്, இவர்கள் பிரசங்கித்த ஆண்டவரோடு கூட, ഈ രക്ഷ സ്നാനവും പഠിപ്പിച്ചവരോട്. இந்த ரட்சிப்பையும் ஞானஸ்நானத்தை குறித்து கற்றுக் கொடுத்தவர்களோடு. അപ്പൊ ഇവർ അതിനു മുമ്പ് എവിടെയായിരുന്നു? அப்படி என்றால் அதற்கு முன்னதாக இவர்கள் எங்கே ഇവർക്ക് இருந்தார்கள்? വേറെ മതമുണ്ടായിരുന്നു. இவர்களுக்கு வேறு மதம் இருந்தது, യഹൂദ മതം. யூத மதம். ഇവർക്ക് നല്ല പള്ളി ഉണ്ടായിരുന്നു. இவர்களுக்கு நல்ல ஆலயங்கள் இருந்தது, ഇവർക്ക് നല്ല ഉത്സവങ്ങളും പെരുന്നാളുകളും ഉണ്ടായിരുന്നു. இவர்களுக்கு திருவிழாக்களும் கொண்டாட்டங்களும் பண்டிகைகளும் இருந்தது, അവർക്ക് നല്ല പുരോഹിതന്മാരുണ്ടായിരുന്നു. அவர்களுக்கு அங்கே ஆசாரிகள் இருந்தார்கள். ഇതെല്ലാം അവർക്കുണ്ടായിരുന്നു. இதெல்லாம் அவர்களுக்கு இருந்தது. എന്നാൽ അവർ രക്ഷിക്കപ്പെട്ട് സ്നാനപ്പെട്ട് കഴിഞ്ഞപ്പോ ஆனால் அவர்கள் ரட்சிக்கப்பட்டு ஞானஸ்நானம் பெற்றபோது അതെല്ലാം വിട്ടു. அதையெல்லாம் விட்டு ഇതൊന്നുമില്ലാത്ത ഇവരോട് ചേർന്നു. இவைகள் ஒன்றும் இல்லாத இவர்களோடு கூட சேர்ந்து கொண்டார்கள். നമുക്കതിന് ഇങ്ങനെ പറയാം, நாம் இதை இப்படிதான் சொல்லலாம். പഴയതെല്ലാം വിട്ട് വേർവിട്ട് വന്നു. அங்கே பழைய எல்லாவற்றையும் விட்டு பிரித்தெடுக்கப்பட்டு வந்தார்கள். വേർപാട്. பிரித்தெடுக்கப்பட்டு. ഇതാണ് ഈ വാക്യത്തിൽ കാണുന്ന 3 ഉപദേശ വിഷയങ്ങൾ. இதுதான் இந்த வசனத்திலே காணக்கூடியதான 3 போதனைகளுக்கு அடுத்த ഇത് காரியம். 3 വിശദമായിട്ട് പഠിക്കേണ്ടതാണ്. இந்த 3 விளக்கமாக நாம் கற்றுக்கொள்ள வேண்டியது. ഇനിയിപ്പോ ഇവിടെ അത് അങ്ങനെ തന്നെ നിർത്തുകയാണ്. ஆனால் இப்பொழுது நான் இங்கே நிறுத்துகிறேன். അപ്പോൾ ഈ വേദഭാഗത്ത് പറയുന്ന അടിസ്ഥാന ഉപദേശങ്ങളിൽ இந்த வேத பகுதியில் சொல்லப்பட்டிருக்கிற அஸ்திவார போதனைகளில் 41ാം വാക്യത്തിൽ 3 കാര്യങ്ങളാണ് നാം കാണുന്നത്. 41ാம் வசனத்திலே 3 விஷயங்களை பார்க்கிறோம். ഈ 3 കാര്യങ്ങളും இந்த 3 விஷயங்களும் ഓരോ വ്യക്തികളോടുമുള്ള ബന്ധത്തിൽ അവരുടെ ജീവിതത്തിൽ എത്ര പ്രാവശ്യം സംഭവിക്കുന്നതാണ്. ஒரு மனிதர்களுடைய வாழ்க்கையிலே அவர்களுடைய வாழ்க்கையோடுள்ள தொடர்பிலே எத்தனை முறை நடைபெற வேண்டும்? അതിൽ ഒന്നാമത്തേത് രക്ഷിക്കപ്പെടുക എന്നുള്ളതാണ്. 1 ரட்சிக்கப்படுதல் என்பதாகும். ഒരാൾ എത്ര പ്രാവശ്യം രക്ഷിക്കപ്പെടണം? ஒரு மனுஷன் எத்தனை தடவை ரட்சிக்கப்படணும்? ഒരിക്കൽ. ஒரு முறை. രക്ഷിക്കപ്പെട്ട ഒരു വ്യക്തി എത്ര പ്രാവശ്യം സ്നാനപ്പെടണം? ரட்சிக்கப்பட்டதான ஒரு மனுஷன் எத்தனை முறை ஞானஸ்நானம் பெறணும்?
ഒരിക്കൽ. ஒரு முறை. രക്ഷിക്കപ്പെട്ട് സ്നാനപ്പെട്ട ഒരാള് എത്ര പ്രാവശ്യം വേർപെട്ട് സഭയിലോട്ട് വരണം? ரட்சிக்கப்பட்டு ஞானஸ்தானம் பெற்றதான ஒரு மனுஷன் எத்தனை முறை பிரித்தெடுக்கப்பட்டு சபைக்குள்ள வரணும்? ഒരിക്കൽ, ஒரு முறை. അപ്പൊ ഇത് മൂന്നും ഓരോ വ്യക്തികളോട് ബന്ധപ്പെട്ട് ഒരിക്കലായി സംഭവിക്കുന്ന മൂന്ന് കാര്യങ്ങൾ. ஆகவே இந்த மூன்றும் ஒரு நபரோடு தொடர்புடையதான நிலையிலே ஒரு முறை நிகழ வேண்டியதான விஷயங்கள். ഇത് ഒരിക്കലാണ് സംഭവിക്കുന്നത്, இது ஒரு முறைதான் நடைபெறுகிறது. എന്നാൽ അതിന്റെ ഫലം ജീവിതത്തിൽ എന്നും ഉണ്ടായിരിക്കണം. ஆனால் அதனுடைய விளைவுகள் வாழ்க்கையிலே என்றென்றைக்குமாய் காணப்பட வேண்டும். അടുത്ത 42-ാം വാക്യം ഒന്ന് ശ്രദ്ധിച്ചേ. அடுத்த 42 வசனத்தை கவனியுங்களேன். അതെങ്ങനെ ആരംഭിക്കുന്നത്? அது எவ்விதமாக ஆரம்பிக்கிறது? அவர்கள், അവർ എന്ന് പറഞ്ഞാണ് ആരംഭിക്കുന്നത്. அவர்கள் என்று ആരംഭിக்கிறது. നിങ്ങൾ ശ്രദ്ധിക്കണം ആ പ്രയോഗം. നിങ്ങൾ அந்த വാർത്തയെ ഗവനിയുங்கள். 41-ാം വാക്യത്തിൽ പറയുന്നു, 41 വസനം ചൊല്ലുகிறது, രക്ഷിക്കപ്പെട്ടു, രക്ഷിക്കപ്പെട്ടാர்கள், സ്നാനപ്പെട്ടു, ജ്ഞാനസ്നാനം പെற்றார்கள், വേർപെട്ടു വന്നു. பிரித்தெடுக்கப்பட்டார்கள். 42-ാം വാക്യം പറയാണ്, അടുത്ത 42 വസനം ചൊല്ലുகிறது, അവർ. அவர்கள், അവനെന്നല്ല, അവൻ എന്നല്ല, ഏകവചനത്തിലല്ല പറയുന്നത്, அங்கே ஒரு தனி மனிதன் என்கிற நிலையிலே சொல்லப்படவில்லை, ബഹുവചന அங்கே പദപ്രയോഗമാണ്. பன்மை சொற்களாய் பயன்படுத்தப்பட்டிருக்கிறது. അവർ എന്നാ പറയുന്നത്, அவர்கள் என்று சொல்லப்படுகிறது. രക്ഷിക്കപ്പെടുന്നത് ഓരോരുത്തരാ, ரட்சிக்கப்படுகிறவர்கள் தனிப்பட்ட விதத்திலே, സ്നാനപ്പെടുന്നത് ഓരോരുത്തരാ, தனி ஞானஸ்தானம் பெற்றுக் கொள்கிறதும் தனிப்பட்ட விதத்திலே, ഓരോരുത്തരായി വേർപെട്ടു വരികയാ. அங்கே ஒவ்வொருவருமாக பிரித்தெடுக்கப்படுகிறார்கள். എന്നാൽ അടുത്ത വാക്യം പറയാണ്, ஆனால் அடுத்த வசனம் சொல்கிறது, അവർ. அவர்கள். ആരെയാണ് ഇവിടെ അവരെന്ന് പറയുന്നത്? இங்கே யாரை குறித்து அவர்கள் என்று சொல்லப்படுகிறது? രക്ഷിക്കപ്പെട്ട് സ്നാനപ്പെട്ട് വേർപെട്ടു വന്ന അവർ, ரட்சிக்கப்பட்டு ஞானஸ்தானம் பெற்று பிரித்தெடுக்கப்பட்டதான அவர்கள். അപ്പൊ ഈ അടുത്ത 42-ാമത്തെ വാക്യത്തിൽ പറയുന്നത്, அப்படி என்றால் அடுத்த 42 வசனத்திலே சொல்லப்பட்டிருக்கிறது, എത്ര പേര് കൂടി ചെയ്യുന്ന കാര്യങ്ങളാ. எத்தனை பேர் சேர்ந்து செய்யக்கூடிய விஷயங்கள். അവൻ ചെയ്തു എന്നല്ല പറയുന്നേ, அவன் செய்வான் என்றல்ல, അവര് ചെയ്തു പോന്നു. அவர்கள் செய்தார்கள். അപ്പൊ അതാരാ അവര്? அப்படி என்றால் அவர்கள் யார்? സഭ. சபை. ഏത് സഭ? எந்த சபை? ലോക്കൽ ചർച്ച്, உள்ளூர் പ്രാദേശിക சபை. സഭ. உள்ளூர் சபை. അപ്പൊ ഒരു പ്രാദേശിക സഭ കൂടി വന്ന് ചെയ്തു പോകുന്ന 4 കാര്യങ്ങളാണ് 42-ാം വാക്യത്തിൽ. அப்படி என்றால் ஒரு உள்ளூர் சபையானது கூடி வந்து செய்யக்கூடியதான 4 காரியங்கள் தான் 42 வசனத்தில் சொல்லப்பட்டிருக்கு. രക്ഷിക്കപ്പെട്ടവരെ സഭയുടെ ഭാഗമാണ്. ரட்சிக்கப்பட்டவர்கள் சபையினுடைய அங்கம். അത് സാർവത്രിക സഭയുടെ. அது உலகளாவிய சபையிலே. എന്നാൽ രക്ഷിക്കപ്പെട്ട് സ്നാനപ്പെട്ട് വേർപെട്ട് വരുമ്പോൾ ரட்சிக்கப்பட்டு ஞானஸ்நானம் பெற்று பிரித்தெடுக்கப்பட்டு வரும்போது പ്രാദേശിക സഭയുടെയും ഭാഗമായി മാറുകയാണ്. அவன் உள்ளூர் சபையினுடைய அங்கமாக மாறுகிறான். അങ്ങനെയുള്ളവര്, அப்படிப்பட்டவர்கள், അവരൊന്നിച്ചുകൂടി அவர்கள் ஒன்றாய் கூடி ചെയ്ത 4 കാര്യങ്ങൾ. செய்த 4 விஷயங்கள். 42-ാം വാക്യം. 42 വസനം. അവരെന്തൊക്കെ ചെയ്തു? அவர்கள் என்ன செய்தார்கள்? അപ്പോസ്തലന്മാരുടെ ഉപദേശം കേട്ടു. அப்போஸ்தலருடைய உபதேசத்தை கேட்டார்கள். അത് ഇന്നുണ്ടോ? ഇന്നത് സാധിക്കുമോ? இன்று அதுக்கு முடியுமா? இன்னைக்கு முடியுமா? அது ഇന്ന് അപ്പോസ്തലന്മാരുണ്ടോ? இன்னைக்கு அப்போஸ்தலர் இருக்கிறாங்களா? വന്ന് പഠിപ്പിക്കാൻ ഉപദേശിക്കാനായിട്ട് അപ്പോസ്തലന്മാർ ഇന്നുണ്ടോ? இன்றைக்கு நமக்கு வந்து போதிக்கிறதற்கு அப்போஸ்தலர் இருக்கிறார்களா? ഇന്ന് അപ്പോസ്തലന്മാരല്ല, இன்றைக்கு அப்போஸ்தலர் அல்ல, എന്നാൽ അവരുടെ ഉപദേശമുണ്ട്. ஆனால் அவருடைய உபதேசம் உண்டு. അത് എവിടെയാ നമുക്ക് കിട്ടുന്നത്? அது எங்க நமக்கு இருக்கிறது? ഇതിനകത്താ. இதற்குள்ளாக இருக்கிறது. ദൈവവചനം പഠിക്കുക. தேவனுடைய வசனத்தை படிக்க അപ്പൊ வேண்டும். ഇവിടെ അപ്പോസ്തലന്മാരുടെ ഉപദേശം കേട്ടു എന്ന് പറയുന്നത് அப்போஸ்தலருடைய உபதேசத்தை கேட்டார்கள் என்று വചനം சொன்னால் പഠിക്കുക എന്നുള്ളതാണ്. வசனத்தை கற்றுக்கொள்ளுதல் என்பதாகும். ഇനി രണ്ടാമത്തേത്, இனி இரண்டாவதாக അപ്പോസ്തലന്മാരുടെ ഉപദേശം കേട്ടും அப்போஸ்தலருடைய உபதேசத்தை கேட்டு കൂട്ടായ്മ ആചരിച്ചും അന്യോന്യപ്പെട്ട് എന്ന് പറഞ്ഞാൽ അവർ ഒന്നിച്ചുകൂടി ഫെലോഷിപ്പ് അവർക്കുണ്ടായിരുന്നു. அவர்கள் ஒன்றாய் கூடுகிறதான ஐக்கியம் அவர்களுக்கு இருந்தது. മൂന്നാമത്തെ വിഷയം, மூன்றாவது காரியம், അവർ അപ്പം നുറുക്കിയും പോന്നു. அவர்கள் அப்பம் பிட்டார்கள். അങ്ങനെയും അവർ കൂടി വന്നിരുന്നു. அவ்விதமாகவும் அவர்கள் கூடி வந்தார்கள். 4 പ്രാർത്ഥന കഴിച്ചു പോന്നു. நான்காவதாக அவர் ஜெபம் பண்ணினார்கள். അപ്പൊ എത്ര കാര്യം ഇവിടെ പറയുന്നുണ്ട്? அப்படினா எத்தனை காரியங்கள் இங்கே சொல்லப்பட்டிருக்கிறது? അപ്പോസ്തലന്മാരുടെ ഉപദേശം കേട്ടു, அப்போஸ்தலர் உபதேசத்தை கேட்டார்கள், കൂട്ടായ്മ ആചരിച്ചു, அங்கே அந்யோன்யப்பட்டார்கள், അപ്പം നുറുക്കി, அப்பம் பிட்டார்கள், പ്രാർത്ഥന കഴിച്ചു. அவர்கள் ஜெபம் பண்ணினார்கள். എത്ര പ്രാവശ്യം? எத்தனை முறை? 4 കാര്യങ്ങള്. 4 காரியங்கள். எத்தனை முறை? അത് എത്ര പ്രാവശ്യം അവർ ചെയ്തു? அவங்க எத்தனை முறை அதை செய்தார்கள்?
അവിടെ എഴുതിയിരിക്കുന്നത് என்ன எழுதியிருக்கு அந்த வசனத்துல? അത് ചെയ്തു പോന്നു എന്ന്. உறுதியாய் தரித்திருந்தார்கள், தொடர்ந்து செய்து கொண்டிருந்தார்கள். അത് അന്ന് തുടങ്ങി ഇന്നും സഭ ചെയ്തു പോരുകയാണ്. அன்று தொடங்கி இன்றைக்கு வரைக்குமாக சபை செய்து கொண்டிருக்கிறது. അപ്പൊ അവിടെ 42-ാം വാക്യത്തിൽ പറയുന്ന 4 കാര്യങ്ങൾ 42 வசனத்திலே சொல்லப்பட்டிருக்கிற 4 விஷயங்கள் ഒരിക്കലായി ചെയ്യുന്ന കാര്യമല്ല. ஒரு முறை செய்கிற விஷயம் அல்ல. 41-ൽ പറയുന്ന 3 കാര്യങ്ങൾ 41லே சொல்லப்பட்டிருக்கிற 3 விஷயங்கள். രക്ഷിക്കപ്പെടുന്നത് ഒരിക്കൽ, ரட்சிக்கப்படுகிறது ஒரு முறை, സ്നാനപ്പെടുന്നത് ഒരിക്കൽ, ஞானஸ்நானம் பெறுகிறது ஒரு முறை, വേർപെട്ടു വരുന്നത് ഒരിക്കൽ. பிரித்தெடுக்கப்படுகிறது ஒரு முறை. എന്നാൽ 42-ാം വാക്യം പറയുന്നു 42 வசனம் சொல்கிறது, അങ്ങനെ രക്ഷിക്കപ്പെട്ട് സ്നാനപ്പെട്ട് വേർപെട്ടു വന്നവർ ഒന്നിച്ചുകൂടി அவ்விதமாக ரட்சிக்கப்பட்டு ஞானஸ்நானம் பெற்று வேறு பிரிக்கப்பட்டவர்கள் அவர்கள் ஒன்றாய் கூடி അവർ ചെയ്തു പോന്നു. அவர்கள் இதை செய்து கொண்டிருந்தார்கள். എന്തൊക്കെ ചെയ്തു പോന്നു? என்னெல்லாம் அவங்க செஞ்சுக்கிட்டு അപ്പോസ്തലന്മാരുടെ ഉപദേശം കേൾക്കാൻ അവർ കൂടി വന്നു. அப்போஸ்தலருடைய உபதேசத்தை கேட்க அவர்கள் கூடி வந்தார்கள். കൂട്ടായ്മ ആചരിക്കാൻ കൂടി വന്നു. அவர்கள் ஐக்கியப்படுகிறதுக்கு கூடி வந்தார்கள். അപ്പം നുറുക്കാൻ കൂടി വന്നു. அப்பம் விற்கிறதுக்கு கூடி வந்தார்கள். പ്രാർത്ഥനയ്ക്ക് കൂടി വന്നു. ஜெபம் பண்ணுகிறதுக்கு கூடி வந்தார்கள். അങ്ങനെയാണെങ്കിൽ அப்படி என்றால் ആ 4 കാര്യങ്ങൾ, அந்த 4 காரியங்கள் ഒരു സ്ഥലം സഭയിൽ ഉണ്ടായിരിക്കേണ്ട 4 കൂടിവരവുകൾ. ஒரு ஸ்தல சபையிலே காணப்பட வேண்டிய 4 கூட்டங்கள். 41-ാം വാക്യത്തിൽ 3 കാര്യങ്ങൾ, 41 வசனத்திலே 3 விஷயங்கள், 42-ാം വാക്യത്തിൽ 4 കാര്യങ്ങൾ. 42 வசனத்திலே 4 காரியங்கள். ചിലരൊക്കെ നോട്ട് ചെയ്യുന്നുണ്ട്. சிலரெல்லாம் குறிப்பிட்டிருக்கிறீங்க. ഈ 7 കാര്യങ്ങളും കിട്ടിയെന്ന് ഞാൻ കരുതുന്നു. இந்த 7 காரியத்தை நீங்க இப்ப எடுத்திருப்பீங்கன்னு நான் நினைக்கிறேன். ഞാൻ അതൊന്നുകൂടെ പറയാം. நான் மறுபடியும் சொல்றேன். പുതിയ നിയമസഭയുടെ അടിസ്ഥാന ഉപദേശങ്ങൾ എന്ന നിലയിൽ, புதிய ஏற்பாட்டு அஸ்திவார உபதேசங்கள் என்கிற நிலையில் അപ്പോസ്തല പ്രവൃത്തി 2:41, 42 വാക്യങ്ങളിലൂടെ அப்போஸ்தலர் நடவடிக்கைகள் 2-ாம் அதிகாரத்தினுடைய 41, 42 வசனங்களின் வழியாக 7 കാര്യങ്ങൾ നമുക്ക് ലഭിക്കുന്നു. 7 காரியங்கள் நமக்கு கிடைக்கிறது. ഈ സഭയുടെ ഉപദേശങ്ങൾ ഇതല്ല കേട്ടോ, വേറെ ഉണ്ട്. சபையினுடைய உபதேசங்கள் இது மட்டுமல்ல, இது நிறைய இருக்குது. എന്നാൽ പെന്തക്കോസ്ത് നാളിലെ വെളിപ്പെട്ട, ஆனால் பெந்தேகோஸ்தே நாளிலே நமக்கு வெளிப்படுத்தி கிடைத்த, സഭ തുടങ്ങിയ ചരിത്രം എഴുതിയിടത്ത് തന്നെ കാണുന്ന சபை துவங்கினதான வரலாறு எழுதப்பட்டிருக்கிற அந்த இடத்திலே தானே காணப்படுகின்ற 7 കാര്യങ്ങൾ. 7 காரியங்கள். രക്ഷ, ரட்சிப்பு, സ്നാനം, ஞானஸ்நானம், വേർപാട്, பிரித்தெடுக்கப்படுதல், വചനപഠനം, வேதபாடம், കൂട്ടായ്മ യോഗം, ஐக்கிய கூட்டம், അപ്പം നുറുക്കാനുള്ള യോഗം, அப்பம் பிட்குதல், പ്രാർത്ഥനാ യോഗം ஜெப கூட்டம் എന്ന് പറഞ്ഞാൽ അതിന്റെ അർത്ഥം എന്താണെന്നറിയാമോ? என்று சொன்னா அதனுடைய அர்த்தம் என்ன தெரியுமா? ഈ 4 കാര്യങ്ങൾ, இந்த 4 காரியங்கள் ഓരോ സ്ഥലം സഭകളും കൂടി വന്ന് ചെയ്തു പോരേണ്ട 4 കാര്യങ്ങളാണ്. ஒவ்வொரு ஸ்தல சபையும் கூடி வந்து செய்ய வேண்டிய, செய்து கொண்டிருக்க வேண்டிய 4 காரியங்கள். അതിലൊന്ന് അപ്പോസ്തലന്മാരുടെ ഉപദേശം കേട്ടു. அதிலே ஒன்று அப்போஸ்தலர் உபதேசத்தை கேட்டார்கள். ഞാൻ പറഞ്ഞു ഇന്ന് അപ്പോസ്തലന്മാരില്ല, நான் சொன்னேன் இன்றைக்கு அப்போஸ்தலர்கள் இல்லை, എന്നാൽ അവരുടെ ഉപദേശം ഇന്നുണ്ട്. ஆனால் അവருடைய உபதேசங்கள் இன்றைக்கும் അതാ இருக்கிறது. ഇപ്പം നമ്മൾ പഠിക്കുന്നത്. அதான் இப்பொழுது நாம் கற்றுக்கொண்டு അതാണ് வருகிறோம். ലേഖനങ്ങളിലുള്ളത്. அதான் நிருபங்கள் இருக்கிறது. അത് പഠിക്കാൻ ഒന്നിച്ചു കൂടണം. அதை கற்றுக்கொள்கிறதற்காக ஒன்றாக கூடி வர வேண்டும். അതിന്റെ അർത്ഥം എന്താ? அதனுடைய அர்த்தம் என்ன? ഒരു സഭയിൽ നിരന്തരമായി ബൈബിൾ ക്ലാസുകൾ ഉണ്ടായിരിക്കണം. ஒரு சபையிலே தொடர்ச்சியான வேத பாட வகுப்புகள் இருக்க வேண்டும். സാധാരണ നമ്മൾ സഭായോഗം എന്ന് പറയുമ്പോൾ നമ്മുടെ മനസ്സിൽ വരുന്നത് എന്താ? நாம சாதாரணமாக சபையின் கூட்டம் என்று சொல்லும்போது நாம மனசுல வர்றது என்ன? ഞായറാഴ്ചത്തെ യോഗം, ஞாயிற்றுக்கிழமை கூடி வருதல். ആഴ്ചയുടെ 1-ാം ദിവസം കൂടി വരുന്നു, അതാണ് സഭായോഗം. ஞாயிற்றுக்கிழமை வாரத்தின் முதல் நாளிலே கூடி வருகிறோம், அதுதான் சபையின் கூடி வருதல். അത് മാത്രമാണോ സഭായോഗം? அது மட்டும்தான சபையின் கூடி வருதல்? സഭായോഗം എന്ന് പറയുന്നത് അത് മാത്രമല്ല. சபையின் கூடி வருதல் என்று சொல்லுகிறது அது மட்டும் அல்ல. ഈ പറയുന്ന 4 വിധ യോഗങ്ങളും സഭായോഗങ്ങളാണ്. இங்கே சொல்லப்பட்டிருக்கிற 4 விதமான கூட்டங்களும் சபையின் கூட்டங்கள். ഞാനത് ഇങ്ങനെ പറയുകയാണ്, நான் இப்படி சொல்கிறேன். കുറഞ്ഞ പക്ഷം ഒരു സ്ഥലം സഭയിൽ ഈ പറയപ്പെടുന്ന 4 വിധ കൂടിവരവുകളെങ്കിലും ഉണ്ടായിരിക്കണം. ஒரு ஸ்தல சபையிலே குறைந்தபட்சம் இங்கே சொல்லப்பட்டிருக்கிற இந்த 4 கூட்டங்களும் நடைபெற வேண்டும். ബൈബിൾ ക്ലാസ് ഉണ്ടായിരിക്കണം, பைபிள் ஸ்டடி இருக்க வேண்டும், കൂട്ടായ്മ യോഗങ്ങൾ ഉണ്ടായിരിക്കണം, ஐக்கிய கூட்டங்கள் இருக்க வேண்டும். അതാണ് ഇടയ്ക്കൊക്കെ വീടുകളിൽ കൂടുന്ന കോട്ടേജ് മീറ്റിംഗ്. அதுதான் நம்ம வீடுகளில் கூடி வரக்கூடியதான வீடுகளுடைய ஐக்கிய கூட்டம். അല്ലെങ്കിൽ ഇടയ്ക്ക് സഭയെല്ലാം കൂടെ തീരുമാനിക്കുക, നമുക്കെല്ലാം കൂടെ ഒരു നല്ല പിക്നിക്കിനൊന്ന് പോയേക്കാം, இல்லை ഒരു കൂട്ടായ്മ യോഗം. இல்லை என்று சொன்னால் சபையார்களாக தீர்மானித்து நாம் ஒரு ஐக்கியமாக ஒரு இடத்திற்கு போகிறோம், ஒரு ஐக்கிய கூட்டம். 3 അപ്പം നുറുക്കിയും പോന്നു. மூன்றாவதாக அப்பம் பிட்கிற கூட்டம். അതെന്താ? அது என்ன? അതിന് വേറെ ചില പേരുകളും തിരുവെഴുത്തിലുണ്ട്. அதற்கு வேறு சில பேர்களும் வேத புத்தகத்தில் இருக்கு. തിരുവത്താഴം എന്ന് നമ്മൾ പറയും, அங்க கர்த்தருடைய பந்தி என்று சொல்லுவோம், അല്ലേ? കർത്തൃമേശ അല്ലെ ലോഡ് സപ്പർ എന്ന് പറയും. கர்த்தருடைய பந்தி, கர்த்தருடைய மேஜை என்று சொல்லுவோம். ഇങ്ങനെ പല വാക്കുകളും നമ്മൾ ഉപയോഗിക്കും. விதமாக பல வார்த்தைகளை அதற்கு பயன்படுத்துவோம். അതിന് നമ്മൾ കൂടുന്നത് എന്നാ? அதுக்கு நாம என்னைக்கு கூடுறோம்? ആഴ്ചവട്ടത്തിന്റെ 1-ാം ദിവസം. வாரத்தின் முதல் நாளிலே. അതൊരു യോഗം. அது
പിന്നെ പ്രാർത്ഥനാ യോഗം, அதன் பின்பு ஜெப கூட்டம். അപ്പൊ ഈ 4 കാര്യങ്ങളും ഒരു സഭയിൽ ഉണ്ടായിരിക്കും. அப்படி என்றால் ஒரு ஸ்தல சபையிலே இந்த 4 காரியங்களும் இருக்க வேண்டும். ഇപ്പൊ നമ്മൾ പഠിക്കുന്നത് എന്താ? இப்போ நாம என்ன படிச்சுக்கிட்டு இருக்கிறோம்? നമ്മുടെ ഈ പഠനത്തിന് ഒരു പേര് എന്നോട് ഏൽപ്പിച്ചായിരുന്നു, മുമ്പ് ഇവിടെ അനൗൺസ് ചെയ്തപ്പോഴും പറഞ്ഞു. அதாவது எனக்கு நாம் கற்றுக்கொண்டு வருகிறதான இந்த வேத பாடத்திற்கு ஒரு பெயர் கொடுக்கப்பட்டது. இங்க ஏற்கனவே சொன்னாங்க, സഭയുടെ അടിസ്ഥാന ഉപദേശങ്ങൾ. சபையினுடைய அஸ்திவார உபதேசங்கள். അങ്ങനെയാണെങ്കിൽ ഈ പറയപ്പെടുന്നതും സഭയുടെ അടിസ്ഥാന ഉപദേശങ്ങളിൽ പെട്ടതാണ്. அப்படி என்றால் இங்கே சொல்லப்பட்டிருக்கிற இவைகளும் சபையினுடைய அஸ்திவார உபதேசங்களிலே உட்பட்டவைகளாய் இருக்கிறது. അങ്ങനെയാണെങ്കിൽ ഒരു സഭയിൽ ഈ പറഞ്ഞ 4 വിധ കൂടിവരവുകൾ ഉണ്ടായിരിക്കണമെന്നുള്ളതും സഭയുടെ അടിസ്ഥാന ഉപദേശങ്ങളിൽ പെട്ടതാണ്. அப்படி என்றால் நாம் கூடி வரக்கூடியதான சபையிலே இந்த 4 கூட்டங்களும் காணப்பட வேண்டும் என்கிறது சபையினுடைய அஸ்திவார உபதேசமாய் இருக்கிறது. ഞാൻ അതുകൊണ്ട് ഇങ്ങനെ പറയുക, அதனால நான் இப்படி சொல்கிறேன், ഞായറാഴ്ച മാത്രം കൂടി വരുന്ന കൂടിവരവേ നമ്മുടെ സഭയിൽ ഉണ്ടെങ്കിൽ ആ സഭ വചനപ്രകാരം പോകുന്ന സഭ. ஞாயிற்றுக்கிழமை மட்டுமே கூடி வரக்கூடியதான கூட்டம் நம்முடைய சபையில இருக்கும் என்று சொன்னால் அந்த சபை வசனத்தின்படியாக கூடி வரக்கூடியதான சபை. നിങ്ങൾ പറ, சபை அல்ல. അല്ല. വചനാനുസരണമുള്ള സഭയാണെങ്കിൽ, வசனத்துக்கு கீழ்ப்படியக்கூடிய ஒரு சபையா இருக்குமானால், ദൈവവചനത്തിലെ ഉപദേശപ്രകാരം പോകുന്ന സഭയാണെങ്കിൽ, தேவனுடைய வசனத்தின் உபதேசத்தின்படியாக செயல்படக்கூடிய ஒரு சபையா இருக்கும், അടിസ്ഥാന ഉപദേശങ്ങൾ പാലിക്കുന്ന സഭയാണെങ്കിൽ, அடிப்படை போதனைகளை கைக்கொள்ளக்கூடிய ஒரு சபையா இருக்கும் என்றால் ആ സഭയിൽ அந்த சபையில் രക്ഷിക്കപ്പെട്ടവരാണ്, ரட்சிக்கப்பட்டவர்கள், അവർ സ്നാനപ്പെട്ടവരാണ്, அவர்கள் ஞானஸ்நானம் അവർ വേർപെട്ടു വന്നു, அவர்கள் பிரித்தெடுக்கப்பட்டு അവരൊന്നിച്ചു കൂടുന്നു. அவர்கள் ஒன்றாய் கூடுகிறார்கள். എന്തിനൊക്കെ കൂടുന്നു? எதற்காகலாம் വചനം கூடுகிறார்கள்? പഠിക്കാൻ കൂടുന്നു, வசனத்தை கற்றுக்கொள்ள കൂട്ടായ്മ கூடுகிறார்கள், ആചരിക്കാൻ കൂടുന്നു, ஐக்கியத்துக்காக கூடுகிறார்கள், അപ്പം നുറുക്കാൻ കൂടുന്നു, அப்பம் விற்க கூடுகிறார்கள், പ്രാർത്ഥിക്കാൻ കൂടുന്നു. ஜெபிக்கிறதற்கு கூடுகிறார்கள். ഈ 4 യോഗങ്ങൾ, 4 കൂടിവരവുകൾ, இந்த 4 கூட்டங்கள், 4 கூடி வருதல். ഇനി അതിൽ കൂടുതലുണ്ടെങ്കിലും ഒരു കുഴപ്പമില്ല, എത്രയും നല്ലത്. அதுக்கு அதிகமா இருந்தாலும் ஒரு பிரச்சனையும் இல்ல, அது நல்லதுதான். ആഴ്ച 2 ദിവസം പ്രാർത്ഥിക്കാൻ കൂടുന്നോ? കുഴപ്പമില്ല, വളരെ നല്ലത്. வாரத்துல 2 நாள் நாம ஜெபிக்கிறதுக்காக கூடுகிறோம், பிரச்சனை இல்ல, நல்லா கூடலாம். ആഴ്ചയിൽ 2 പ്രാവശ്യം കൂട്ടായ്മ യോഗം കൂടുന്നോ? വളരെ നല്ലത്. வாரத்துல 2 முறை ஐக்கிய கூட்டமாக கூடி வருகிறோம், மிக நல்லது. ആഴ്ചയിൽ 1-ലധികം പ്രാവശ്യം വചനം പഠിക്കാൻ കൂടി വരുന്നോ? വളരെ നല്ലത്. வாரத்துல 1க்கும் அதிகமான முறை வேதத்தை கற்றுக்கொள்வதற்காக பைபிள் ஸ்டடி ஆகி கூடி வருகிறோம், மிக மிக நல்லது. പക്ഷെ അവിടെ അപ്പം നുറുക്കാനുള്ള കൂടിവരവിനെ കുറിച്ച് പറയുന്നുണ്ട്. ஆனால் அப்பம் விற்கிறதான அந்த கூடி வருதலை குறித்து சொல்லப்பட்டிருக்கிறது. അതിന് കൃത്യമായ നിർദ്ദേശങ്ങൾ വേറെ വചനത്തിൽ തന്നിട്ടുണ്ട്. அதற்கு தெளிவான உபதேச சத்தியங்கள் வேத புத்தகத்தில் சொல்லப்பட்டிருக்கு. അത് വിശദമായിട്ട് പഠിക്കാൻ നമുക്കിപ്പോ സമയമില്ല. அது വിളക്കമായി പഠിக்கிறதுக்கு ഇപ്പോൾ നേരമില്ല. എന്നാൽ ഞാൻ ഇങ്ങനെ മാത്രം പറയട്ടെ, ஆனால் நான் இப்படி மட்டும் சொல்கிறேன், അത് ആഴ്ചവട്ടത്തിന്റെ 1-ാം ദിവസമുള്ള കൂടിവരവാ. அது வாரத்தின் முதல் நாளிலே கூடி வரக்கூடியதான ஒரு கூட்டம். അപ്പൊ ആഴ്ചവട്ടത്തിന്റെ 1-ാം ദിവസത്തെ കൂടിവരവെന്ന് പറയുന്നത്, ஆகவே வாரத்தின் முதல் நாளிலே கூடி வருகிறதான கூட்டம் என்கிறது എന്തിനുള്ള കൂടിവരവാ? எதற்காக உள்ளதான கூடி வருதல்? ഞായറാഴ്ച എന്തിനാ സഭയിൽ പോണേ? ஞாயிற்றுக்கிழமை எதுக்காக சபைக்கு போறீங்க? സാധാരണ പറയുന്ന എന്തിനാ? சாதாரணமா சொல்லுவாங்க. ഇപ്പം ഞങ്ങളുടെ ഇവിടെയൊക്കെ കേരളത്തിലൊക്കെ, எங்க கேரளாவுல ഞായറാഴ്ച യോഗത്തിന് പോകാൻ നേരം ആരെങ്കിലും ചോദിക്കുക എവിടെ പോവാ എന്ന് ചോദിച്ചാൽ, ஞாயிற்றுக்கிழமை கூட்டத்துக்கு போற நேரத்துல யாராவது கேட்பாங்க எங்க போறீங்க? ആരാധനയ്ക്ക് പോവാ അല്ലെ? ஆராதனைக்கு போறோம். അപ്പൊ ഞായറാഴ്ച നമ്മൾ പോകുന്നത് എന്തിനാ? அப்ப ஞாயிற்றுக்கிழமை போறது எதுக்காக? ആരാധനയ്ക്ക് പോവാ. ஆராதனைக்கு போகிறோம். അപ്പൊ ആ പറയുന്നതിൽ ഒരു ചെറിയ സൂചന, அங்கே நாம் சொல்லுகிற வார்த்தையில ஒரு சின்ன சுட்டி காண்பிக்கிற ஒரு விஷயம். എന്നാ ആരാധനയ്ക്ക് പോണേ? என்னைக்கு ஆராதனைக்கு போறோம்? ഞായറാഴ്ച. ஞாயிற்றுக்கிழமை. ബാക്കി ദിവസങ്ങൾ ആരാധിക്കാറില്ലേ? மற்ற நாட்கள் ஆராதிக்கிறதுக்கு இல்லையா? അപ്പൊ നിങ്ങൾ അല്ലെ നമ്മൾ എത്ര ദിവസമേ ദൈവത്തെ ആരാധിക്കുള്ളൂ? அப்பனா நாம எத்தனை நாள் தேவனை ஆராதிப்போம்? ആഴ്ചയിൽ 1 ദിവസം. வாரத்துல 1 நாள். അങ്ങനെ നോക്കിയാൽ മാസത്തിൽ 4 ദിവസം. அப்படின்னா மாசத்துல 4 நாள். അങ്ങനെ നോക്കിയാൽ വർഷത്തിൽ 14-48, പിന്നെ ചില മാസത്തിൽ 5 ഉണ്ടല്ലോ, അങ്ങനെ നോക്കിയാൽ 52 അല്ലേ? 52 ആഴ്ച. 12 நாள் 48, சில மாசங்கள்ல ஒரு வாரம் எக்ஸ்ட்ரா வரும், அப்ப 52 வாரங்கள். അപ്പൊ ഒരു വർഷം നമ്മൾ എത്ര ദിവസമേ ആരാധിക്കുന്നുള്ളൂ? அப்ப ஒரு வருஷத்துல நம்ம எத்தனை நாள் தான் ஆராதிக்கிறோம்? അത് തന്നെ ഒരു ദിവസം കൂടി വന്ന് എത്ര മണിക്കൂർ ഇരിക്കും? அதுல தானே ஒரு நாள் கூடி போச்சுனா எத்தனை மணி நேரம் இருப்போம்? ഒരു ദിവസം 24 മണിക്കൂറുണ്ട്. ஒரு நாள்ல 24 மணி நேரம் இருக்குது. അതിൽ ആരാധിക്കാൻ എത്ര മണിക്കൂർ ഇരിക്കും? அதுக்கு ആരാധനയ്ക്കാக എത്ര മണി നേരം? 2 താഴെ. 2 മണി നേരத்துக்கு கீழ. ആ 2 തന്നെ വചന ശുശ്രൂഷയൊക്കെ വേറെയുണ്ട്. அதுல 2ல தானே வேற வேலைகளும் இருக்கு. അപ്പൊ 2 കൂട്ടിക്കോ. அப்ப 2ஐயும் கூட கூட்டிக்கிடுவோம். അങ്ങനെയാണ് ഒരു വർഷം എത്ര മണിക്കൂറേ നമ്മൾ ആരാധിക്കുന്നുള്ളൂ? அப்ப ஒரு வருஷத்துல எத்தனை மணி நேரம் ஆராதிக்கிறோம்? ഏതാണ്ട് 100-ഓ 104-ഓ മണിക്കൂർ. 100 அல்லது 104 மணி நேரம் மட்டும். 365 ഗുണം 24 മണിക്കൂറുകൾ ഉള്ളതിൽ
365 into 24 மணி நேரங்கள் இருக்கக்கூடிய ஒரு வருஷத்தில் എത്ര മണിക്കൂറേ നമ്മൾ ആരാധിക്കുന്നുള്ളൂ? எத்தனை மணி நேரம் தான் நாம் ஆராதிக்கிறோம்? 100 104 മണിക്കൂർ മാത്രം. 100 104 മണി നേരം தான். അല്ല പ്രിയപ്പെട്ടവരെ, அல்ல அருமையானவர்களே, നാം ദൈവത്തെ ആരാധിക്കേണ്ടത് ആഴ്ചയിൽ ഒരു ദിവസം മാത്രമല്ല. நாம் தேவனை ஆராதிக்கிறது வாரத்திலே ஒரு நாள் மட்டுமல்ல, എന്നും ആരാധിക്കാം, என்றைக்கும் ஆராதிக்கலாம், എപ്പോഴും ആരാധിക്കാം, எப்பொழுதும் സഭ ஆராதிக்கலாம், കൂടി ആരാധിക്കാം, சபை கூடி ஆராதிக்கலாம், വീട്ടിലിരുന്ന് ആരാധിക്കാം, வீட்டிலிருந்து ஆராதிக்கலாம், ഒറ്റയ്ക്കിരുന്ന് ആരാധിക്കാം. தனித்து ஆராதிக்கலாம். പക്ഷെ ഒരു കാര്യം, ஆனால் ஒரு விஷயம், അപ്പം നുറുക്കാൻ എവിടെയും എപ്പോഴും ചെയ്യാൻ പറ്റത്തില്ല. அப்பம் விற்கிறதுக்கு எங்க வேணாலும் போய் செய்ய முடியாது. അപ്പം നുറുക്കാനുള്ള കൂടിവരവ് அப்பம் விற்கும்படியாய் கூடி வருகிற ആഴ്ചവട്ടത്തിന്റെ ഒന്നാം ദിവസം, வாரத்தின் முதல் நாளிலே. അവൻ ഞായറാഴ്ചത്തെ കൂടിവരവെന്ന് പറയുന്നത് ஆகவே ஞாயிற்றுக்கிழமை கூடி வருதல் என்கிறது എന്തിനുള്ള കൂടിവരവാ? எதற்காக கூடி வருகிற கூட்டம்? അപ്പം നുറുക്കാനുള്ള യോഗമാണ്. அப்பம் விற்கும்படியாய் கூடி வருகிற கூட்டம். ഞാൻ ഇങ്ങനെ പറയട്ടെ, நான் இப்படி சொல்கிறேனே, ഞായറാഴ്ച കൂടി വന്നു, ஞாயிற்றுக்கிழமை கூடி வருகிறோம், 3-4 മണിക്കൂർ ചെലവഴിച്ചു, 3-4 மணி நேரம் செலவு செய்கிறோம், സ്തോത്ര ഗീതങ്ങൾ പാടി, ஸ்தோத்திர பாடல்கள் பாடி, വചനം ധ്യാനിച്ചു, வசனத்தை தியானித்து ആരാധിച്ചു, ஆராதித்து, പിന്നെ പ്രാർത്ഥിച്ച് വചനം ചിന്തിച്ചു, அதுக்கப்புறம் ஜெபித்து வசனத்தை சிந்தித்து മടങ്ങിപ്പോയി. திரும்பி போனோம். അന്ന് കർത്തൃമേശ ഇല്ലായിരുന്നെന്ന് കരുതുക. அன்றைக்கு கர்த்தருடைய பந்தி இல்லை என்று வைத்துக் கொள்வோம். അന്നത്തെ കൂടിവരവ് വചനാനുസരണമുള്ളതാണോ? அன்றைக்குள்ளதான கூடி வருதல் வசனத்துக்கு உட்பட்டதான கூடி வருதலா? ആഴ്ചവട്ടത്തിന്റെ ഒന്നാം ദിവസത്തെ കൂടിവരവെന്ന് പറയുന്നത് வாரத்தின் முதல் நாள் கூடி வருதல் என்கிறது അപ്പം നുറുക്കാനുള്ള യോഗമാണ്. அப்பம் விற்கும்படியான ஒரு അപ്പൊ கூட்டம். അന്ന് നമ്മൾ ചെയ്യുന്നത് ஆகவே அன்றைக்கு நாம் செய்கிறது അപ്പം നുറുക്കി ദൈവത്തെ ആരാധിക്കുക. அப்பம் விட்டு தேவனை ஆராதிக்கிறோம். അപ്പൊ അപ്പം നുറുക്കി ദൈവത്തെ ആരാധിക്കുന്നു ആഴ്ചയുടെ ഒന്നാം ദിവസം. ஆகவே வாரத்தின் முதல் நாளிலே அப்பம் விட்டு தேவனை ஆராதிக்கிறோம். മറ്റു ദിവസങ്ങളിൽ നമുക്ക് ദൈവത്തെ മഹത്വപ്പെടുത്താം, மற்ற நாட்களில் நாம் தேவனை மகிமைப்படுத்தலாம், മറ്റു ദിവസങ്ങളിലും ദൈവത്തിന് സ്തോത്രം പറയാം. மற்ற நாட்களில் நாம் தேவனை துதிக்கலாம். ഇന്നും ഇവിടെ പ്രാർത്ഥിച്ചപ്പോൾ ദൈവത്തിന് സ്തോത്രം പറഞ്ഞു. இங்கேயும் சொன்ன பொழுது இன்றைக்கு நாம் தேவனை ஸ்தோத்தரித்தோம். ഇന്ന് രാവിലെ എഴുന്നേറ്റ് വന്നപ്പോൾ ദൈവമേ ഒരു പുതിയ ദിവസം തന്നതിനായി സ്തോത്രം இன்றைக்கு காலையில் எழுந்த பொழுது ஆண்டவரே ஒரு புதிய நாளை கொடுத்தீரே உமக்கு ஸ்தோத்திரம் என்று சொன்னேன். അല്പനിമിഷം ദൈവത്തെ ആരാധിച്ചു. கொஞ்ச நேரம் நாம் தேவனை ஆராதித்தோம். ഇത് നമുക്ക് എപ്പോഴും ചെയ്യാം. இது நாம் எப்பொழுதும் செய்யலாம். പക്ഷെ അപ്പം നുറുക്കി ദൈവത്തെ ആരാധിക്കുന്നത് ஆனால் அப்பம் விட்டு தேவனை ஆராதிப்பது ആഴ്ചയുടെ ഒന്നാം ദിവസം. வாரத்தின் முதல் நாளில். അത് സഭ കൂടി വന്ന്, அது சபை கூடி வந்து. അവൻ കുറഞ്ഞ പക്ഷം ஆகவே குறைந்தபட்சம் എത്ര യോഗങ്ങളെങ്കിലും സഭയിൽ ഉണ്ടായിരിക്കണം. ஒரு சபையிலே சல சபையிலே எத்தனை கூட்டங்களாவது குறைந்தபட்சம் இருக்கணும். ഇതുപോലുള്ള ക്യാമ്പുകളിൽ പല സ്ഥലം സഭകളിൽ നിന്ന് വന്നിട്ടുള്ളവരായിരിക്കുന്നതെന്ന് എനിക്കറിയാം. இது போல உள்ளதான முகாம்களிலே பல சபைகளில் இருந்து வந்தவர்கள் இருப்பீர்களே எனக்கு தெரியும். അതുകൊണ്ട് അങ്ങോട്ടും ഇങ്ങോട്ടും ഒന്നും ചോദിക്കാനും നോക്കാനും പോകണ്ട. அதனால அங்கங்கேயும் பார்த்து மத்தவங்களை குறித்து பார்க்கவோ கேட்கவோ അവരവരുടെ സഭകളിൽ ഈ യോഗങ്ങളെല്ലാം ഉണ്ടോ? அவரவர்களுடைய சபைகளிலே இந்த கூட்டங்கள் இருக்குதா? അത് അവരവർ ചിന്തിക്കുക. நம்மை நாமே சிந்தித்து பார்ப்போம். സഭയിലെ ചുമതലപ്പെട്ടവർ വന്നിട്ടുണ്ടെങ്കിൽ, സഭയുടെ പൊറുപ്പുള്ള സഹോദരങ്ങൾ വന്നിരിപ്പീர்கள் என்றால், അങ്ങനെ ഇല്ലെങ്കിൽ ദൈവസന്നിധി ചെല്ലുമ്പോൾ ദൈവം നിങ്ങളോട് ചോദിക്കുമോ എന്നുള്ളതോടെ ഒരു മുന്നറിയിപ്പായിട്ട് ഞാൻ പറയുക. அது இல்லை என்றால் தேவனுடைய சமூகத்தில் இங்கே போகும்பொழுது தேவன் உங்களிடத்திலே கேட்பார் என்கிறதான ஒரு எச்சரிக்கை உங்களுக்கு இந்த வேளையில் சொல்ல விரும்புகிறேன். അപ്പോൾ അടിസ്ഥാന ഉപദേശങ്ങൾ എന്നുള്ള നിലയിൽ എത്ര കാര്യങ്ങൾ ചിന്തിച്ചു? ஆகவே அஸ்திவார போதனைகள் என்கிற நிலை எத்தனை காரியங்களை சிந்தித்தோம்? எத்தனை? 7 കാര്യങ്ങൾ. 7 விஷயங்கள். അതിൽ രണ്ടാമത്തെ ഭാഗം 42-ാം വാക്യത്തിലെ 4 കാര്യങ്ങൾ എന്തൊക്കെയാ? அதிலே இரண்டாவது பகுதி அல்லது 42 வசனத்திலே காணப்படுகிறதான 4 விஷயங்கள் என்னென்ன? ബൈബിൾ ക്ലാസ്, வேதபாடம், കൂട്ടായ്മ യോഗം, ஐக்கிய கூட்டம், അപ്പം നുറുക്കാനുള്ള യോഗം, அப்பம் விற்கிறதான கூட்டம், പ്രാർത്ഥനാ യോഗം. ஜெப கூட்டம். ഇത് 4 இவைகள் 4 ഒരു സ്ഥലം സഭയിൽ ഉണ്ടായിരിക്കേണ്ട 4 യോഗങ്ങൾ. ஒரு ஸ்தல சபையிலே காணப்பட வேண்டிய 4 கூட்டங்கள். അവ സഭയിൽ യോഗമല്ല, സഭയിൽ യോഗങ്ങളാണ്. அப்படி என்றால் சபையிலே கூட்டம் அல்ல, சபையிலே கூட்டங்கள் இருக்க வேண்டும். ഇതിൽ ഏതിനൊക്കെയാ നമ്മൾ പോകണ്ടേ? இதுல நாம எதுக்கு நம்ம போகணும்? ഞായറാഴ്ചത്തേന് നിർബന്ധമാണ്. நாம ஞாயிற்றுக்கிழமை கட்டாயம். സഭയിലെ എല്ലാരെയും ഒക്കെ കാണണമെങ്കിൽ എന്ന് ചെല്ലണം? சபையில எல்லாரையும் பார்க்கணும், என்னைக்கு பார்க்கலாம்? ഞായറാഴ്ച ചെല്ലണം. ஞாயிற்றுக்கிழமை கூட்டத்துல. ബാക്കിയുള്ളതിനോ? மிற்ற கூட்டங்கள்ல, ബൈബിൾ ക്ലാസ്സിനോ? பைபிள் ஸ்டடியில. ബൈബിൾ ക്ലാസ്സിന് 100 പേരുള്ള സഭയാണെങ്കിൽ ചിലപ്പോൾ ഒരു 40 പേര് കാണും. ஒருவேளை 100 பேர் இருக்கக்கூடியதான சபையில பைபிள் ஸ்டடிக்கு ஒருவேளை ஒரு 40 பேர் இருப்பாங்க. പിന്നെ കൂട്ടായ്മ യോഗമോ? அதுக்கப்புறம் ஐக்கிய கூட்டமோ? കൂട്ടായ്മ യോഗം പിന്നെ ഇച്ചിരൂടെ വരും, കാരണം വീടുകളിലാണ് சாப்பாடு കൊടുക്കും. அதாவது ஐக்கிய கூட்டத்துல சில நேரங்களில் கொஞ்சம் கூட்டம் அதிகமா வரும், ஏன்னா வீடுகளில் சாப்பாடு கொடுப்பாங்க. അപ്പൊ അതുകൊണ്ട് ഒരു 60 പേര് കാണും. ஒருவேளை அதுல 60 பேர் இருப்பாங்க. പ്രാർത്ഥന യോഗമോ? ஜெப கூட்டமோ? 10 പേര് കാണും. 10 பேர் இருப்பாங்க. ഞായറാഴ്ചയോ? ஞாயிற்றுக்கிழமை கூட்டமோ? അന്ന് ആ സഭ എന്താന്ന് അറിയുന്നത്. அன்னைக்கு தான் அந்த சபையில் எத்தனை பேர் இருக்காங்கன்னு தெரியும். ഇത് നമ്മൾ ഏതിനൊക്കെ പോകണം? இதுல நாம எந்த கூட்டத்துக்கு போகணும்? ഞാൻ ഒരു വാക്യം മാത്രം വായിച്ചു കേൾപ്പിക്കാം. ஒரே ஒரு வசனத்தை மாத்திரம் வாசிக்கலாம். എബ്രായ ലേഖനം 10-ാം അധ്യായം 24-ാം വാക്യം. எபிரேயருக்கு நிருபம் அதனுடைய 10-ஆம் அதிகாரத்தினுடைய 24-ാം வசனத்திலே, ചിലർ ചെയ്യുന്നത് പോലെ
നമ്മുടെ സഭായോഗങ്ങളെ ഉപേക്ഷിക്കാതെ. சிலர் விட்டு விடுகிறது போல, சபை கூடி வருதலை சிலர் விட்டு விடுகிறது போல நாமும் விட்டு விடாமல். ചിലര് ചെയ്യുന്നത് പോലെ നിങ്ങൾ സഭായോഗങ്ങളെ ഉപേക്ഷിക്കരുത്. சிலர் விட்டு விடுகிறது போல சபையின் கூடி வருதலை விட்டு விடாதிருங்கள். എന്താ പോകാഞ്ഞ ബൈബിൾ ക്ലാസ്സിന്? ஏன் பைபிள் ஸ்டடிக்கு போல? മൂപ്പന്മാരെല്ലാരും ഒന്നും വന്നില്ലെന്ന്, പിന്നെ എന്തിനാ നമ്മൾ പോണേ? மூப்பர்களே எல்லாருமே வரல, பின்ன நாம இதுக்கு போயிட்டு. അപ്പൊ ചിലര് ചെയ്യുന്നു എന്നുള്ള നമ്മുടെ വിഷയം. ஓ, சிலர் இப்படி பண்றாங்க அப்படின்னு தான் நம்முடைய விஷயம். എന്താ വചനം പറയുന്നതെന്ന് അറിയാമോ? வசனம் என்ன சொல்கிறது? ചിലര് ചെയ്യുന്ന പോലെ നിങ്ങൾ ചെയ്യണ്ട. சிலர் விட்டு விடுகிறது போல நீங்கள் விட்டு விட வேண்டாம். ചിലര് വരുന്നില്ലെങ്കിൽ അവരോട് ദൈവം ചോദിച്ചോളും. சிலர் வரவில்லை என்றால் தேவன் அவர்களிடத்தில் கேட்பார். നിങ്ങൾ സഭായോഗങ്ങളെ ഉപേക്ഷിക്കരുത്. நீங்கள் சபையின் கூடி வருதலை விட்டு விடாதிருங்கள். എത്ര കർശനമായ നിർദ്ദേശം! எவ்வளவு கடினமாய் கண்டிப்பாய் சொல்லப்பட்டிருக்கிறது. സഭായോഗം ഉപേക്ഷിക്കരുതെന്നല്ല, சபை கூட்டத்தை விடாதிருங்கள் என்றல்ல, സഭായോഗങ്ങളെ ഉപേക്ഷിക്കരുത്. சபையின் கூடி வருதலை கூட்டங்களை விட்டு விடாதிருங்கள். സ്ഥലം സഭയിൽ ഞായറാഴ്ച മാത്രമല്ല, സ്ഥല സഭയിലെ ഞായറാഴ്ച மட்டுமல்ல, ബൈബിൾ ക്ലാസ്സിനും കൂട്ടായ്മ യോഗത്തിനും പ്രാർത്ഥനാ യോഗത്തിനും സഭായോഗങ്ങളിൽ പങ്കെടുക്കണമെന്നുള്ള കർശനമായ നിർദ്ദേശമാണ് വചനം തരുന്നത്. ബൈബിൾ സ്റ്റഡിയിലും ഫെലോഷിപ്പ് മീറ്റിംഗിലും ജപക്കൂട്ടത്തിലും നാം എല്ലാ വിധത്തിലും നാം ഒന്നായി കൂടി വര வேண்டும் എன்கிறதான அந்த கண்டிப்பான உபதேசத்தை வேதம் நமக்கு சொல்லுகிறது. അത് അടിസ്ഥാന ഉപദേശത്തിൽപ്പെട്ടതാണ്. அது அஸ்திவார உபதேசத்துக்குட்பட்டது. നമ്മൾ ഈ അടിസ്ഥാന ഉപദേശമൊക്കെ പഠിക്കുമ്പോൾ, ஆகவே நம்முடைய அஸ்திவார போதனைகளை கற்றுக்கொள்ளும் போது നമ്മുടെ കടപ്പാട് വർദ്ധിക്കുക. நம்முடைய கடமைகள் பெருகுகிறது. ഞാനിങ്ങനെ എല്ലാത്തിനും ഒക്കെ പോകാറുണ്ടോ? நான் எல்லாத்துக்கும் போறேனா? எல்லா கூட்டத்துக்கும் போறேனா? ഇല്ലെങ്കിൽ ഇനി പോണം. இல்லை என்றால் இனி நாம போகணும். അങ്ങനെ ചില തീരുമാനങ്ങൾ എടുപ്പാൻ ഈ ക്യാമ്പിൽ വന്നതുകൊണ്ട് ദൈവം സഹായിക്കും. அவ்விதமாக சில தீர்மானங்கள் எடுக்கிறதற்கு இந்த முகாமுக்கு வந்தது நிமித்தமாய் தேவன் உதவி செய்வார். ദൈവം അനുവദിച്ചാൽ ഇനി ഒരു 3-4 ക്ലാസ്സൂടെ ഈ വിഷയത്തിന്റെ തുടർച്ച നമുക്ക് ചിന്തിക്കാനുണ്ട്. தேவன் அனுமதிப்பார் என்றால் இன்று 3-4 வகுப்புகள் இந்த விஷயத்தோடு உள்ள அண்டலையிலே நாம் சிந்திப்போம். ഇവിടെ ഇപ്പോൾ അവസാനിപ്പിക്കും. இப்பொழுது நாம் இங்கே நிறைவு செய்வோம். ദൈവനാമം വാഴ്ത്തപ്പെടട്ടെ. தேவனுடைய நாமம் மகிமைப்படுவதாக.